ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតតានីសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញពីរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងសេរីនិចរួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃប្រហ័ស7រោចខែបោះឆ្នាំវកអត្តសកពុទ្ធសករាជ2560ត្រូវនឹងថ្ងៃទី19ខែមករាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានលោកសំរងស៊ីប្រកាសថាគណៈបកសង្គ្រោះជាតិឈប់ធ្វើការចរចាជាមួយគណៈបកប្រជាជនកម្ពុជាលោកសខេងបដិសេធថាមិនបានសន្យាដោះលែងអ្នកជាប់ឃុំគូចបសម្រាប់រក្សាឈ្មោះអ្នករងបណ្ដឹងជាង200នាក់ដែលបកប្រឆាំងថាជាជនជាតិវៀតណាមអត្តបទចំណេះដឹងទូទៅស្ដីអំពីសុបិននិងការពិតវគ្គទី2ភាគទី79ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នៅកិច្ចសំណួរដេញដោលស្ដីអំពីប្រទេសមិនរីចម្រើនតើជាកំហុសរបស់ប្រជាពលរដ្ឋឬជាកំហុសរបស់មេដឹកនាំជាតិចាសអរលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននូវព័ត៌មានលោកសំរងស៊ីប្រកាសថាគណៈបកសង្គ្រោះជាតិឈប់ធ្វើការចរចាជាមួយនឹងគណៈបកប្រជាជនកម្ពុជាលោកឈឹមគឹមត្រីរាយការណ៍ជូនព័ត៌មាននេះប្រធានគណៈបកសង្គ្រោះជាតិលោកសំរងស៊ីបានប្រកាសថាគណៈបកសង្គ្រោះជាតិនឹងឈប់ធ្វើការចរចាជាមួយគណៈបកប្រជាជនកម្ពុជាដោយទុកពេលវេលានឹងបញ្ហាផ្សេងផ្សេងឲ្យប្រជាពលរដ្ឋជាអ្នកសម្រេចចិត្តតាមរយៈការបោះឆ្នោតដែលនឹងមកដល់ក្នុងពេលប្រមាណខែខាងមុខនេះប្រធានគណៈបក្សសង្គ្រោះជាតិលោកសំរងស៊ីបានថ្លែងប្រាប់វិទ្យុអេស៊ីសេរីនៅក្នុងបទសម្ភាសន៍កាលពីយប់ថ្ងៃទី18មករាថាគណៈបក្សសង្គ្រោះជាតិតែងតែសង្ឃឹមលើការចរចាដើម្បីប្រើប្រាស់វប្បធម៌សន្តិនិកនិយាយគ្នាដោយភាពត្រឹមត្រូវនិងមិនប្រើប្រាស់វប្បធម៌ហិង្សានោះទេប៉ុន្តែបើសិនជាគណៈបក្សប្រជាជនកម្ពុជានៅតែមិនព្រមចរចាហើយរៀបរឹកក្បាច់ក្បូរច្រើនពេកគណៈបក្សសង្គ្រោះជាតិមិនចាំបាច់ចរចាក៏បានដែរប្រធានក្រុមតំណាងរាស្ត្រភិជាច្រើននៅរដ្ឋសភាលោកសខេងកាលពីថ្ងៃទី16ខែមករាឆ្នាំ2017បានបញ្ជូនលិខិតមួយច្បាប់ទៅកាន់ប្រធានក្រុមតំណាងរាស្ត្រភិជាតិលោកកឹមសុខាដើម្បីឯកភាពគ្នាក្នុងការជួបចរចារឿងនយោបាយនៅថ្ងៃទី25មករាប៉ុន្តែការឯកភាពនេះបានត្រឹមតែមួយយប់ប៉ុណ្ណោះខុសទៅការឡាយលោកសខេងបានប្រកាសពន្យាពេលចរចាទោះជាយ៉ាងណាការសុំពន្យាពេលចរចាជាមួយនឹងថ្នាក់ដឹកនាំតំណាងរាស្ត្រភិជាតិនៃរដ្ឋសភាពីលោកសខេងនេះពុំបានបញ្ជាក់ពីមូលហេតុណាមួយឡើយពោលគឺធ្វើឡើងទាំងតាន់ហន់ក្រោយការចេញលិខិតទាំងពីរនេះជាផ្លូវការអ្នកនាំពាក្យក្រសួងមហាផ្ទៃលោកខៀវសុផោះនិងជានាយកខុទ្ទកាល័យលោកសខេងបានថ្លែងប្រាប់អ្នកសារព័ត៌មាននៅក្នុងស្រុកថាការពន្យាពេលនេះគឺដើម្បីទុកឲ្យរដ្ឋសភាជាតិរៀបចំធ្វើការតាមសំណើរបស់លោកហ៊ុនសែនដែលបានស្នើឲ្យធ្វើការវិសោធនកម្មបទបញ្ជាផ្ទៃក្នុងរបស់រដ្ឋសភាដើម្បីលុបចោលប្រធានក្រុមបតិភិតិឋានៈស្មើនាយករដ្ឋមន្ត្រីតកតងនឹងរឿងនេះប្រធានគណៈបក្សសង្គ្រោះជាតិអះអាងថាគ្មានអ្វីប្លែកឬថ្មីនឹងភ្ញាក់ផ្អើលសម្រាប់រុលោកនោះទេលោកសំរងស៊ីថាអ្វីៗដែលគណៈបក្សប្រជាជនធ្វើកន្លងមកក្នុងគោលបំណងដើម្បីតែបំបីបំផាក់គណៈបក្សសង្គ្រោះជាតិតែប៉ុណ្ណោះជាក់ស្ដែងការបង្កើតឲ្យមានតំណែងសម្លេងភាគច្រើននិងភាគតិចនៅរដ្ឋសភាគឺដើម្បីផ្ដល់តំណែងឲ្យលោកហើយព្យាយាមទាត់លោកកឹមសុខាចេញប៉ុន្តែក្រោយមិនបានសម្រេច
พี่ยมดาลูกกำศธามาดองหายมาดองตีนให้ตอนลูกกำศธาจอลไปมาดองแต่กาบใบกันนับบะสังคุชีนในใต้มันโจ๊กใจเติมกันนับบะประชีจนกรรมประชีกิดท้ามันจำเนินก่อสำราญช่วยวิสาตนากรรมบัตรประชีตีขนมในแต่มาดองตัวชีอย่างนาก็ได้ประเทศกันนับบะสังคุชีได้กำปองในไอ้กลายประเทศรุ่นนี้ในแต่เมืองสังคมทานในไทยนามุ้ยปปทสันตินีแต่งนี้หนึ่งรูหลังเว้งให้เนี่ยนโยบายขมายหนึ่งเจนในใจคนนี้ด้วยการตัวขอตรายขนมเยี่ยมเนี่ยปราบปราบประเทศชีตได้เพียบสมัครตรังขยมจำกันตรีวิชุกมาปอกเคพีออในการบริจนีพนมเปิงโลกสอแข้งปะในสาธามันบานสัญญาดอเลเนจบคมโลกปิดวิสนาจุมเรียบจูนปอร์มินีกระทรวงมหาพเตยบานเชิงดิขันมวยดอยปะในสาธาลูกสอกเฮงรัฐมนตรีกระทรวงมหาพเตยมันบ้านสัญญาดอกเลนมนตรีกาเปียสมนุษย์บุญรุกนั่งมนตรีโกจบอลูกนิจัยยะโดยการอ้างระบอบสหกรมบังกอนุลายการปิดทนายติดดับประมวยคายมกราชนำปีปอนดับประปีดำนางสหกรมบังกอนในสไลเบอร์สเพียบานเลือกลางทางการจับครูนมนตรีสมนุษย์มนตรีโกจบอลูกนิจัยยะในสไลเตวันนี้ทวีชีจำนำขมังดำใบดักขมเนียบแต่เลือกกระนับปะประชังนู้มันบ้านจำนำยังไว้แต่การกระนับปะได้การนำนัยนุลายเนี่ยสไลบานอังเปียวเนี่ยเอาลูกสอกเฮงเตร็ดดอเลนเนี่ยจบคุมจำนวนถึงปรามเนี่ยโดยอยู่ไว้ได้ลูกเลือกล้างจีซาเทระนาท้าหนึ่งดอเลนตั้งปีจงชนามปีป้อนดับประมวยวันตายในทงไอติดดับประมวยคายแมกราชนามปีป้อนดับประมปีนี้กระทรวงมหาพเตยบันจิ้งดิขัดมุจบับต่อยปะเดสายท้าลูกสอกเฮงผมทะเลาะบานสัญญาดอเลนเนี่ยตะกมปงจบคุมถึงปรามเนี่ยนูลายหายบานเหมือนเจ็ดเตี๋ยท้าเจ็ดสไลน์ตามประสาจีกมนตราสมเลยในจีพอกตังสมได้บานเมียนประสาท้าขยมอดมิ้นจะใจเรื่องนิตย์คือไอ้ดอมกำศขาชีแนจะใจชิมวยหนึ่งสำหรับติจูหาประหารตามขยมดังมนมนัยคายดับปีนี้หนึ่งมิ้นการดอสไลการณ์ในมนตรีสัตว์มนุษย์หนึ่งอาเกลิกคาติการ์ร้องเกจิบอกูรมลักพองได้ทากาปิทงไงติปรำปีคายธนูชนามปีปอนดับประมวยบรรโตปีจันปีเกจประจุมบัตเวียจำนวนปีได้ทั่วลางระเวียงลุกกำศขาชิมวยหนึ่งลุกฮอนไซน์หายหนึ่งลุกซอกเคในทงไงนู้ลูกสอกเฮยมันทลายปรับเนี่ยซาปอร์เมียนท้าขนมกาจอจาระเวียงลูกกำศขาชิมวยหนึ่งลูกนิยุรอมันเตยฮุนแสนคือมีนเปียปอนหนึ่งเรื่องลูกเมคมเสียงใจรวมแตงมันเตยสัตว์มนุษย์ลูกนิจจริยาพองได้บรรทบปีมีนกาจอจานุในท้ายที่ประบายคายธนูเมคมขณะปะประชังกับลูกเสียงใจตระบ้านดอกเลยเอามีนสไลเพียบขยมเปิดสนาชิคมายป๊อกเคพีออฟนมเป็งกูจะบอกสำหรับเรื่องราชมูลในโรงบันดังเชียงปีโรเนี่ยได้ปะประชังท้าจีจุนจีดเวียดนามโลกสักสารรีกาจูนปอร์มินีโลกสักมันฮอกประเทียนกูจะบอกบานจานจาวพอตั้งในบันดังจุนตัวระบบดาวบันดังหมกปีกันปะสงครูจีดได้สนาลบชมูเนี่ยบานจกนมันจีบอชนาทไม้เชียงปีโรเนี่ยตีดได้จีจุนจีดเวียดนามการนัตสัญญาณบ้านสิจิตใหม่โดยสำนวนเรื่องมุนได้ดำนางดาวมันดังมองปีกนาปะสงครูจีดลูกเมทวีไฮมสุจีดอาอางท้าจุนตึงนูจีจุนจีดเวียดนามรูปปุกเกนีเยพิสาขมายมันจิบะปันตายลูกสัตว์บนฮอกได้จีประเทียนกรมรักษาจุนนมจุมเรียปีมันดังตามกาฉลอยบมพลือระบสะใสจงจุมลอยนังดำนางกรมรักษาคมสังกัดได้มีนวัตมีนเชียงสามสับเนะปีนัดไอกระสาบัญเชียปีกระซูมหาปไตเนตตึงนูสัตว์แต่มีนอัตสัญญาณบ้านสิจิตขมายลูกสักบนฮอกสมรจปะได้สายพอตั้งระบบดาวมันดังโดยลูกอาอางท้ามันเตยตามฉบับบอชนาวนุตีลูกบานเลือกมีตราหาสมุ่ยในฉบับบอชนาวจือรื้อดำนางรีอันยาดอ้อยปูรถมีนตะสัญญาณบ้านสิจิตขมายอาจอชมุบอชนาวบานได้เป็นอันเอกสารสิจิตจมุ่ยกระทรวงมหาพเตยลูกเสร็จบนฮอกบัญเจท้าช่องจำลายจังอ้อบานบังเป่งตามฉบับบอชนาวตรำเตยลูกบานประกาศในยุคไงตีดับประบายแม่กระหายกับบาดพลอยดังมันดังตังอ้อดังต่อว่าบรรทออตะกรมประสาทอมนุนรอยะเปลี่ยนแปลงไงกระเอาตะตู้สกเรย์สมรจระบกโกจบอตามฉบับกำหนดการในเสือบังเกิดอัตสัญญาณบันสิจิตขมายวิ้งประเทียนกรมประสารูปนี้บัญเจตามฉบับท้าโกโจบอกมีนสุดอังเกตุเตโดยซาท้าฉบับอนุญาตเอาใจตุลาการนังอัญญาโทกระทรวงมหาพเตยใต้ปนอได้อาจเสือบเรื่องนิบานจิกาชลอยตอบโ
ลูกชายเมย์สุพีรีดำนางดามดังผมต้อนกำนัดเปิดดังเอาซาเรือตัดสัญญาณบานุเตะได้ลูกชายทาลูกชายกุมพุ่งมามีเงียบรีบจอมดังมอกโจบอปนใจลูกชายเป็นเจ้าท้ากระดาปะสุนครูจีดนังดะปิดดังแต่ญาทอเนเปียกล่าวตีดกลุ่มหลักท้าบันดังจิจราหรือบกนาปะประชังได้พัดดังไอ้ลบชมูจุนจีดเวียดนามเจงปีมินจีชมูบอชนาวตระบาลจราจรเจ้าได้ญาทอมือท้านนังสถาบันก็จะบอพองได้ดอยท้าเอาตายปวดหนามีนตะสัญญาณบันสิจิตขมายคืออาจชมูบานหายได้ปัญหานี้ก็ลองเติร์ตระบาลกรมและครัวมือเลือกลางท้าดำเนินการในการดอสไลบันดังเตะโตงในการจดชมูบอชนาวคือมันต้นบางหายปีดำลาพิบุตีได้หายท้าจุนจิตเวียดนามจังนุบานโจลมรูนในประเทศกัมพูชาได้ขมิ้นการตัวสกอลตรมตร์หนึ่งคลาติดตัวตัวบานอัตสัญญาณบันสิจิตขมายโดยสาขาขบขัดขณีระบมันไตรธนมูลธานขยมศกสารบรรจุขมายป๊อกเคปีออริกาปีพนมเปิงสำหรับบรรจุขมายป๊อกลูกเนี้ยนั่งดังปีประกาศทำไมสไตปิตุสนาอยู่วิจุนสังคมนั่งนโยบายในกัมพูชีจากปอร์มีได้รีบเรียงดาวนี้ชมนี้ไปนี้สมจับตะตรมปนแน่จากอารมณ์ในนิ่งจิตใจเมตรัยลมดับต่อตอนนี้เนียงช้ำสมจูนในอัตบัตจำแนกดังตูเตอร์สไดอัมปีสุบันกาเปิดแวะตีปีเพื่อที่จะสับประบุนอัมปีปัญหากัดโต๊ะปูอัตไตตะเมดักน้อมขมายกระหอมจับตังปีจ้องชนะมวยปอนประบุนรอยการสับประใบมอกปัญหาเดจอดล้างจำปูลงในโยรัฐมนตรีฮุนไซน์ก็โดยที่จำปูระบบได้กระดับอำนาจตังปีชนะมวยปอนประบุนรอยการสับใบมอกได้คือการกัดโต๊ะอัตตะเมดักน้อมขมายกระหอมในไปดาวสหกรมอันตรายจีดเฟอร์กาเกียบสังกัดเอายกปุ่นเนี่ยแตงนุเตอเอาตุลาการวิดิชัยโตปรุเกจัดตกท้าเอาไว้เอาไว้ดักขมายกระหอมบานเฟอร์กันลองมอกเตอเลือกประจีจุนขมายจีก้าเฟอร์อัดปะปัวอย่างทนทงอเตอเลือกมนุจีดแตงมูดผ่องได้ลงในยุรอดมนตรีฮุนไซน์หนึ่งแปรมหักซัดบานขัดคอมโรคปีดอซากรุบแบบยางแปรมหักซัดนโรดอมเซฮานุกาเปียพอลประยอยกระบอกประเตจันกมนี้เนื้อจำปูมกกาตกอลโตหนึ่งกาจับธนะระบอกสหกรมอันตรจีดรีแอลโลคอนไซน์ดาลบานเตอร์ประเทศเวียดนามบรรทบอาลาวมการอำนาจเนื้อสกมายสกจัดเฟอร์สัมปอนพีบจิมวยขมายกระหองเวงดามเบย์เรียงสเตะกลมเอาขมายหมกปีประพบมาชมประเทศลาวมการอำนาจบานบรรทบปีละทิกมณีโจสรสหนึ่งอาเปรสเมย์การได้กู้อากาศสมกรณ์ในปีนู้คือท้ามีนเปคละแนะดังน้อมจีประวัติศาสตร์แตงปีนี้ตีนตีเอามีนกากาโต้ปุ่มเมฆไม้กระห้องหายมีนเปคละใบจีสัมดายกาปรวยบารมคลาดกากาโต้นี้อันหนึ่งทว่ามีนกาใบบะโรเวียนขมายนังขมายตะเวงกาเปิดยูนมันเตร์นังจันกับปัดแมนปนตายบรรทบปีสหพิบสวีตโรลมโรลีเตอร์ตีกรงฮานอยก่อออกบังไอหายขมิ้นจำเรือเอาไว้ตีสกราปีบ้ายตรกจันซันนโยบายระบอบเวียดนามในเปโนคือประมูลยกขมายกระห้องหมกดะกรอมคณีประบอกขณะปะประจีจนดาวสมาตรองนังเวียดนามวิ้งดามใบกัดประดาจอติโปลจันในสกมายรีแอสสำดันนโรดอมเซฮานุดาบานปังกำลังขมายกระห้องนังกองตบวีดกงเอาวีระล้มระบอบซาเทระนารถขมายระบอบโอดอมสนายลนนลนังเซเรมาตะแปรอังบานเตอร์ขมายกระห้องดาวจิโกนออกปิดประกาศระบอบจันลางมาการอำนาจจุนนัวเนเป้ดาวซาเทระนารถขมายระล้มบัตเตอร์เอาไว้ดาสไดน์จังล้างอย่างจะบ้าคือจันมันโยลสรอบในกากัดโตนิเตรีไอเวียดนามเกตีนที่อามีนกากัดโตนี้ดำใบกัดบันทอยอติโปรระบาดจันหนึ่งปุ่มขมายกระห้องในชนะมวยป้อประมูลโดยเจสประมูลในเปดไดเวียดนามวีระล้มระบาดปวดบานหายปุ่มเกบานจุมร้อนเอาระบาดเพลงสมรินบากตุลากามุยกัดโต๊ะปุ่มเนตดักนอมขมายกระห้องในระบาดกัมพูชีประจีทับไตสมัครตรองหนึ่งจันปนตายกรอยมอกในชนะมวยป้อประมูลโดยแปดสประมูลเวียดนามหะใบโดจีเตอร์บังคอมเจ็ดดอกคลีมวยระยะเซนปีรึงนี้
ตามกาเปิดสัพพิการนี้มันปิบะโยลประมาณเตะปลวกกราวชนะมวยปอนประมูลรอยไปสับประมูลประเทศเวียดนามได้ถัดในกรอบกากีบสังกัดระบาดจันบานประตูนโยบายเวงรีไอสันดักนโรดอมเซฮานุได้บานเตอร์ขมายกระหอมเถื่อบาบได้นุในเปลได้ปุ่นนี้การอำนาจแปรอังกอดถัดในกรอบกากีบสังกัดระบาดจันได้โดยนี้ตัวใบโลคอนซานก็ได้สำดักนโรดอมเซฮานุก็ได้จังกัดตกขมายกระหอมได้สมตรองหนึ่งจันก็ได้ก็สับพีกาในเปลนุดาวจันกำปองมีนอติปูลคลังในขนมดับบอนมันอารยัดเอาเนี่ยดักนอมตั้งปีนี้สำรวจการกัดโตนิบานเลยปัญหาสำคัญจำปูเนี่ยตั้งปีนี้ดาวจันโมกปีประพบกมณีปีขอกเนี้ยคือดันดามอำนาจเนี้ยมันต่อตัดติดกราวเกจโปร่งเปลี่ยนตีกรงปารีปนตายตามวิธีนโยบายเศรษฐกิจดึงฉบับปนตายตันตมนุเกก็เตรียมบัดบองในจุ่มเนื้อนังกาตกเจ็ดปีสำนักสาธารณมตินังประชีจนขมายดับบานตะตัวรงกรัวกล่าวระบบปวดปวดได้สลท้อก็โดจีหยุดแต่ท้อมีแหล่งขณะจระบกจระบอลปนไปไกลปลูกกาบางแจ๊กอำนาจแต่งใบโดจีกาบอชนาทมีแหล่งขณะมันจะบาล้อจีปีเซวัปท้อนิตรนภีบในกล่าวรูปภีบในระบบประชีทับไตยประเทศกัมพูชีจีระบบปฏิการยมมุ้ยดาวโกนออกระบาดจันนังโกนออกระบาดยวนดันดามอำนาจเนี้ยดาวแรงสกัดจีเน็กมันเอาเนี่ยประจีทับไตยโจลหมกบานกราปิก้ากีบสังกัดภูมิศาสตร์นโยบายนี้เกย์สังเกตเคยมายังติดท้าอัตยตะกาลนังระบิดปิจารณาระบาดเนี่ยดังนอมปีนี้บานเวิลด์ตลอดหมกวิงดาลเกย์สกจัดรอนอฟบรรทออตติดนังประเทศกอมินีแตงปีในขนมดับบอนฮาวิมันพร้อมโรคเจาะเจ๋งปีปะริบอนนี้ต่อแต่ซอปลัวตายมันแน่มันแน่จังและซาอำนาจกระบอกเกเรียงเรียงคลุนแตงนี้สบตายจีกตาดากำนัดการีแรกกระบอกเนี่ยนโยบายแตงปีในขนมปัญหากัดโตเมดักนอมขมายกระหอมคางมาชำประเทศเกยโยธาบามันกัดโตขมายกระหอมเตนุประเทศนีนีอาติสอาจนิยกดำรับตามจำพวกเอาไว้ดาแต่ต้องนังอัตยตะกาวีโกจีจำนายมุ้ยในกะออนไลน์ดีได้ตัวใบเนี่ยดึกนอมตั้งปีนี้สอบเพิ่มปุ่มขมายกระห้องอย่างนากระไดก็เกปุ่มอายเกจพอดปีจำน้องปะสมปอนดาปุ่มเกจีจำนายมุ้ยดอสำคัญดาเกปุ่มอายประกาศบานกรอยอันตรากุ้มระบาดองกาสหประชาชาติโลกคนสารนังสำดัดนโรดอมเซฮานุบานตัวตัวเพริกเรียงเรียงคลุนมวยตีสคือยกเชนแต่เลิศเนี่ยประจีทับไตเอาตัวแต่บานอำนาจนังจังโกดดักนอมประเทศกัมพูชีทำไมมันอาจเตอประกุลแต่เอาเนี่ยจงกล่าวนี้เจ็ดดักขาดนักนงในนิฮายดาวนักนงเปิดบอชนอนมาดอมดองกาประโยชน์เนี้ยมีแหล่งคณะกายสหายโรคเอาไว้เปรียบตำบุ่มบานในขนมพมพีอาซีนี้ลัทธิประชาธิปไตยตามใบปอนมันชำประเทศมีตุ่มน้องมวยอย่างถมจีมวยรัชนาสัมปอนสังกุมบัปท้อได้เนอตายรนอบจีเน็กนังระบอบดักนอมวยประเภทได้มันประกอบจุกวิสนาประเทศเตออาประชาชนลายตัวใบระบีบรูเนอภายในสัมเพระมีแหล่งขณะสมัยตุ่มเนิบมันจ้างมาชำประเทศใดการศึกษาอัมพีประวัติศาสตร์ในประเทศต่างหลายนู้รวมบรรจุแต่งประเทศจนผ่องได้บานฉลองเคืองท้าลทัทธิประชาธิปไตยนังการกรุบสินมนุษย์นังมีกำลังติดนะหายตามการปฏิเตอร์ก็มันแม่นชีกบอลหรือชีกโกลดาวในระบบนโยบายในประเทศต่างนู้นเลยเนี่ยมีอำนาจมีประกาศเตรียมมีแก้กรุบจินเองหากจัดตกท้าจีเนียมีนบนบารมัยปีจิตมุนติดพองประเทศกัมพูชีได้ทัดนักนงปฏิบัติภูมิศาสนุมีนกาปิบะจรานนงกาอนุบอดโกลกาประจิตทับไตเนงโกลกาสัตว์มนุษย์ตามใบบ้านมาชำประเทศมายาวิงติดสมาระได้จิตนิยมบานเตือนเนะดักน้อมแตงนุยกตัวเฟอร์อาชีวกรรมสำหรับปงรีกอำนาจระบักเกเนงระบักปะปุ๊กครูซาระบักเกไทม์ติดคือนักนงในนิฮายได้เมียนเนี่ยดักนอมคลาฮินระโหตะด้านเยธาปุ่มเมดักนอมขมายกระห้องจีจุนอุกรัตปนตายมันแม่นจีจุนกบจีเตปนตายเนี่ยดาวนิเยแบบนี้มันบานกระสอหลายดาวปริจีจุนเนี่ยตะตัวรงกรัวจิตปีลีเนี่ยนังการแถะจ้อในอาริยะทอมุ้ยระโหดด้ากำรัดโซนตะหายนูจากอัตบัตจำแนกดังตูเตอร์ดาลงในนิ่งเติบแต่บานสตับเนเปนี้สมสระตะตรมนิสันนิดไกส์ไอค์นิ่งชมนังเลิกยกเนื้อผีบรรทอหมกจำรีบจุนชีบรรทอติดดิชเนสโซมอัลลงในนิ่งกันแย่รงจำสตับกับใบคานวิ
ทยุขมาโป้ซมจูนกัดสัมเพียดามใบรำลึกในวิรพีตคลาหานระบาดโลกบันเดกามเลยนิเยอไวจิกาปัดขนงสังกรมกัมพูชีตูใบจิโลกดังท้าการนิเยกาปัดแตงนุนังอาทเวอโลกมีนครูธนาดอลชีวิตเกาะดอยการเห็นเลือกปีจำนวนอัศกรรมแตงไล่ระบาดรอดทาพิบาลก็ปลุกแต่จ้างอมีนกากายปลายในจำนวนอัวิจิมีนปนอในปีนี้วิจุคมาโปสมทเวกาจับสายลังเวงในเกิดสัมพีกราวประเทศบัตประเทศมันดีจำร้านตาจีกมหประจีโปรตหรือจีกมหระบาเมดักนอมจีดจะสำหรับกิจสัมเพนี้ส่วนดังดาวดโลกสวรรค์ทีตะการโลกบันเดตการเลยดิฉันแสมอาลงในนิยงกันยะตามดันสตับโดยต่อเติร์ขึ้นมาสวรรค์ทีสมจุลิบสูปรีมันเนี่ยดับวิชุขมาโป๊ะแตงขนงนังไกลประเทศแตงเนาะจีตีกรุบรอบอันบาดสำหรับกิจสนุดังดาวในทางไงนี้วิชุขมาโป๊ะสมเลือกจบในประเทศบัตประเทศมันได้จำร้านตายจีกมหอระบอบประจีบรอดหรือจีกมหอระบอบเม็ดดักนอมจีบบาดาสำหรับเวียดมันแต่บาดาถือกาเบาสายยมปูประเทศบอลนี่คือมีนาโลกมันเด็ดแก้มเลยบาดาประจีบโลกมันเด็ดแก้มเลยคือจีเนศศาสตราจิวอาภิพสังกุมลายซาตายลูกมันเด็ดบาดาเจมดอลเลยสุดไม่พอหายมุนนังสู้ดังดาวเตะตรงเป็นนังประเทศบอลบอลยิงบาดจีนบงสมจุลิบสู้ลูกมันเด็ดบาดบาดสมจุลิบสู้บ้านเราลูกมันดังใครนี่ยืนนั่งพิพิธซาคือดังดาวจุงเวนจันนั่งประเทศมันได้จำรานนั่งตาจีกับหอบบ่ปีจีบรอดหรือก็จีกับหอบบ่มีดังน้อมถนัดจีดบ้านจีดบ่จังไอโลกมันดังจุยหลึกลางพิษในยุมมันในติธาไว้ใต้จีปีจีบรอดนั่งไว้ใต้จีมีดังน้อมถนัดจีดนะบ้านมาจีรู้มันขนมสังกุมจีดปไตยคือปีจีบรอดจีเนี่ยดังน้อมประเทศดอยตัวหรือก็ดอยประยาวการดักนอมประเทศโดยตัวมีนิทารอดทาพิบาลถนักจีดถนักกรองจีดเตรามีนการพิกรูยุบอลจมูกไปจีบรอดตุลุมตุเลี้ยให้เอาไปจีบรอดฟื้นสิกได้สมรจัดทมทมนกนงกิจการสังคมหรือกิจการพิวัตรจะดามละปัตย์เปอร์เซนต์จีบจีดตะปไตยดาวิประยาวมีนิทาไปจีบรอดมีจำนวนจราจรจังกัดเตราชื่อตั้งดำนางระบกอดในมีดำนางถนักจีดดำนางถนักกรองชีดให้ดังดำนางถนักคมนกนงปฏิกรรมชียืงดำนางถนักชีดมีนประสพีมีนรสพีนกถนักกรองชีดมีนกรมปรักษาฤตินี้ขาดกรงสกันให้นกถนักคมมีนกรมปรักษาคมหรือก็กรมปรักษาสังกัดนั่งชีดำนางปิจิปรอดจังการสำราญจัดดับบอบปิจิปรอดดาวประยาวปิปุกอดมีนดำนางดับบอบให้ดำนางนั่งเบอร์ถนักชีดคือดาวตุนตีชีนิเตปัญญาปันธนากรองชีดดาวตุนตีปีกรมประชาริตินีขันกรงสุขันนั้นดาวตุนตีชีนิเตปัญญาพ้องมาในตาเรียบจอมเดกาเรียบจอมสิกได้สำไรสิกได้ชูนำนังกูกาประปอนยนกาไอจะดำละหายดาวตุนตีชีนิเตปรตบัตได้คือจัดตังอันวอดตังปีกรมประชาริตินีขันกรงสุขันนังคมสังกัดฉันชมคทาไปชื่อปรอดนกนงสุงกุมไปชื่อตุปไตยคราวปีกาบอชนาวจิสกอลดอยตอลหรือดอยไปยาวคือกัดโจรูมนกนงกาอภิวัตชีดเดมดองจำไหนถนัดนักน้อมกรณ์ในชีเนี่ยได้ดาวตุนิตีชีดำนางแก่ representation หายเนี่ยชีดำนางนั่งเตรามีนกันเนี่ยในยพิบจมปูสุงกุมตูเต๋อกันเนี่ยในยพิบจมปูถนัดหรือมาในฐานะนักน้อมจอนกระปูเนี่ยในยพิบจมพูปชีพประวัติทูเต๋อเฟื่อไว้กระดอยคือเต๋อแต่บังหายจูนนูดมลาพิบออยปชีประวัติดังจีปอดมีนหายเต๋อมีนกันเนี่ยในยพิบจมพูได้คู่อาภิวัติที่ฮอเทอองการกราวรัฐบิบากนงสรกอันระชีดหรือกระได้คู่อาภิวัติองการสับจีจีดเนี่ยงี้พระอรจมนุยนี่เนี่ยจะดามหลังจังดำนางปชีพประวัติได้ชีสมาชิกรัฐสภีรัฐสภีกรมรักษาฤตินีแขกรองสรกันคมสังกัดนั่นคือดาวตัวนิติชีดำนางเอาไปชีประวัติโดยตลอดนกนกเกิดการสังกุมนี้นี่นั่งจังประสันบาปเตมุยได้มีนการิจมรันขปัวนุเกิดการสังกุมแต่งลายได้ชีเนี่ยดำนางนั่นคือการอภิวัตบาลอได้ทั่วชีดำนางบาลอปัตย์บอสันชีประเทศมุ่ยได้มีการอภิวัติหรือก็ประเทศได้อ่อนท้อยมีในทางกิจการแต่งหลายตัวนิติหนึ่งเพื่อกิจระบบ
เนี่ยชีดมนางระบอบปิจิบรอดนั่งเหมือนตอนบานบําเพ็ญกรุบจรุงจรุยเตพันธะทุบใบยังนากระด้อยกับปิจิบรอดมีนตัวนิติตอลระบอบกลุ่นขนมไก่กาสังกุมตูเต่าได้บ้าอคุณลูกวันนี้สำหรับการบอกสายจุงเวนจันทร์งานประเทศบอดบอยเยอะคือประเทศมันจะจุ่มร้านมีเตะโตจันทร์งานปิจิบรอดหรือก็เมดักนอมประตอบนี้จุ่มจังจุ่มเฮียสู่โลกธาตาประเทศมูนั่งจับใบไตรแต่มีนเนี่ยดักนอมจังคือก็มันบาดเมียนยังไม่ได้ลงดักตามปฏิปทาหน้าโดยปฏิหน้ายังเตาเมียนเนี่ยดักน้อมปนเมียนเนี่ยดักน้อมแต่เมียนเพียบจีเนี่ยดักน้อมละออะไรท่าอยากเขาหน้าของเมียนกูกาเนี่ยดักน้อมได้เมียนเพียบจีเนี่ยดักน้อมละอเนี่ยดักน้อมได้จีเมียนเหล็กหน้าพิจิตรปฏิเนี่ยดักน้อมได้เมียนเหล็กหน้าเอาเมียนกาจูรุ่มหรือก็บางยมหอหายดักน้อมได้เมียนกาตะทุกข์ตะกุ้งหนึ่งเมียนน้ำลาเพียบปันใต้ประสนบ่มีดักน้อมมันบานบ่มปิงและคันหรือกันและขณะสมบัติแบบนี้ทีคือเหมือนตอนคลายที่จะมีดักน้อมได้ลำนางอ้อยปิจิปรอดบานตรำตรึกเปิดประกอบหายพอดพอดจะย่อจูนปิจิปรอดหรือก็เป็นสังกุมจิตตังมูตีบ่ะรวมนั้นนะขนมสังกุมมวยได้แล้วปิจิปรอดนั้นเตรียมเนี่ยตำเนี่ยตำนองคณีแบบน้าแต่การเนี่ยดักน้อมหรือมวยจะกรอนตายปราณชนามจูบเนี่ยมาดองยังเต้ในขนมในไปแต่เบียนจิตเนียกาโฆษณาเราสมเด็จเราได้หรือเปล่าชิตูเตอร์นกขนมสังกุมไปยึดตัวปัตย์แต่ไม่เอาเมียนกาไปวัดมวยได้ประกอบด้วยนิรันดร์เพียบเมียนกาไปวัดมวยได้ปัดพอลเชิงปีกาไปวัดนั่งโดยสมทบขณะดักน้อมตั้งปิดหน้าชีตลูดละทะกรองชีตคุมสังกัดตรึตายมีนการปิดครูจบอลตุลุมตุลีชมวยน้ำจีบรอดมันจำใบละหดละพรำชนะบานมีนการปิดครูจบอลเลยให้การปิดครูจบอลชีดสาวเตามีนยนนากาธนาชีดยนนากาธนากรามชีดหนึ่งยนนากาธนาสักกลุ่มนกขนมปฏิกรรมจียืงมีนยนนากาชรานยืงตัวสควอทบานประกาศชมวยที่ฮอโดยธนาชีดมีนยนนากาปิดครูจบอลระวิงรถทับิบาลหนึ่งไหลกูอาภิวัตรรัฐบิบาลหนึ่งภายในกิจจุนรัฐบิบาลหนึ่งองค์การกล่าวรัฐบิบาลคละโดยเฉพาะกรมการเงินดับประมุ่นเอาตามจุดนี้นิมวยนิมวยที่เขาทักกรมการเงินปริชื่อกรมการเงินสกปรีกรมการเงินปะทานในเชดามละหายดับเป็นถนัดกรมชีดยึดมีนกรมการเงินเฉินจิตในถนัดคมมองนั่นคือมีนกรมการเงินที่เขาโดยเฉพาะคณะกรรมการสตรีดับใบกุมารคณะกรรมการแผนการคณะกรรมการคมสมัยอบรมตึกออกนี้คณะกรรมการคมสมัยกรุบกรองครูมหันตรายคณะกรรมการคมสมัยกรุบกรองดูสกปรกไอจุดดำละแต่ยุนกาตึกออกนึงคือมันดำหน้ากาลอตีบาลีทำไมสมะสพีบทนเทียนเหมือนดูเลยนกนงยุนกาหนึ่งนกสอยจิบเสถนะกรองยึดนาสะกุ้มประปอนในกาบาลจมหอยมีกาปิกรูจบอลนึงอัดดำลาพีบให้อัดมีกาบาลจมหอยตุลุมตุลีการจูรุ่มระบบปิจิปรอดนอมมีนกำรัดเตียบข่าวโลดีมานบายไรโซเดอร์หายมีอย่างที่ซาวด์คือวาปทอบกุลหรือกับวาปทอสถาบันหรือกับยุนกาหนึ่งนู้ระเบียบชีวาปทอกุมนิกนลายวาปทอบัจจวาปทอประเทียนจีถมหายมาในเย่ระเบียบชีทกนิซึมบันในท่าระเบียบชีเนี่ยปนอซาเนี่ยถมนึงมองยีละโฮจึงเท่าให้บัดกรรมวิธีจะวิเมนชิลเลขณะปีกรูอยู่บอลตุลุมตุลีโยปอดดำมีนตลอดปีปีจีบรอดดำใบดักจูตัวขนมแผ่นกาหรือก็โยมาวิพีอมปีฮันิเพย์วิพีอมปีกาปีวัดยังอัดมีนคือเนี่ยระเบียบหนึ่งบ่าบ่าลูกบรรทัดบางยังปีโจมาอ่อยการแต่สิ่งใดจะมวยในประเทศบอดบางยังวันนั้นเอ็กซ์จังถือการเปรียบเทียบประเทศการประเทศไต้หวันประเทศในขนมดมอนาซีบางยังนั้นโดยเฉพาะประเทศซีมประเทศมาเลเซียหรือก็ประเทศโดยในนั้นประเทศนั้นก็มีประชีพรอดก็มีแนวเด็กนอมโดยที่ได้มาแต่ให้ตัดไว้บางยังประเทศแต่นกเกือกได้จำรานจากการประเทศนั้นมีแนวแต่งทุนเทียนทองประเทศสับแบบยังใบเตยจีมันมีการได้จำรานเวงยังมาดอกหลายนี่ยังจ้องอยู่ลูกจุยลูกลายทาขนมนั้นเป็นเต็มโตแต่นั้นกระตาประชีพรอดหรือก็กระตาถนัดเด็กนอมจีดขนมนุ่มมีแต่งเนี่ยอยู่บ่ายเห็นหนึ่งเนี่ยแต่บานสับหมอกเด็กนอมจีดหรือเปล่าเชตุเตยังเถ้าปเชอมปีกาอภิวัตหรือกาที่จำราอันสันนอกประเทศกัมพูชียืงมันแม้นถ้าอดมีกาอภิวัตเองคือมีกาอภิวัตเชียพิเศษคือกาอภิวัตภายในเฮทาราชนาสมปนรูปวันโดยสร้างชื่อเลี้ยงนันอยู่บ่ายเนียนอยู่บ่ายปราประหาเฮทาราชนาสมปนรูปวันนั่งฟื้นชื่อเลี้ยงนันอยู่บ่าย
ปนไตตุบใบฉีดยางนากระดอยยืงปุ่มตอนคืนกาอภิวัตหนึ่งสำสอบตัวหนึ่งทนเทียนได้ยืงวินยูเกทนเทียนได้ยืงวินยูนึงปานิธาจุ่มนุ้ยปีกังกราวบ่มนลให้หนังกาดอกโหดทนเทียนทอมเชียดดับใบมอหรือกาอภิวัตหนึ่งยืงอัดตอนคืนสำสอบปะยืงกรณ์บานะบัดบองปรีชื่อบัดบองทนเทียนร้ายปนไตยืงบานสเปียนบานทนลจังวิอัดไปเจาะอันปีกาอภิวัตได้ปานิธาอภิวัตระเบียบนั่นคือสมาร์ทโซนมีในทำไหมยังลุ่มเตะบานใบบุญมือนเดล่าให้ยังถูกจริงลานบานใบบุญมือนเดล่าให้ยังทานนั่งอภิวัตอัดทำทาวีวิจารณ์เลยยังน่าสาวเตะหายยังมีลานจีจีดมันนะให้ยังมีมาฮบกุบขวานอันนั้นเรื่องมวยยังมาที่ห้องนั่งศพทำไมยังกรอนน่าจะนอนตัวสวัสดีห้าสับหกสับได้เชื่อจมนอนมุ้ยได้เชื่อตัวสวัสดีมุ้ยเหมือนตอนมีกาอภิวัตเชิญเนี่ยสมใบแต่สังกับปู่ก่อนตอนมีกาอภิวัตได้ตัวสวัสดีห้าสับหกสับปนแต่ขนมกะละที่สะนุยังมีรถเพลิงปีกใส่ปีพนมปิ้งตัวปงเสาปีพนมปิ้งตัวโอจูแล้วหดมาดอกปีนี้เชียงใส่สับฉน้ำกลอยกาบอชนาวฉน้ำเก่าใบเชียงมาเพยฉน้ำสัวทาตายังมีรถเพลิงปลาประหารหรือเนากรอนแต่สตาลังวิ่งกรอนแต่ก่อสร้างลังวิ่งยังเถื่อบานพองขนมกะละที่สะได้ยังปรีบเทียบตัวมาเลเตอไทยกู้เกจีรถเพลิงพิจารณ์แง่ไกรกรอเนี่ยเดิมันเศร้ามีชีวิตเพียบทุกทีก็จีรถเพลิงเท้าอุติฮอตาปีวิลยนฮอกลาลัมปูตัวKLCC อุติกรงกลาลัมปูยังจีรถเพลิงตามาไพแรงกิดมาไพพรามแรงกิดหรือมวยก่อพรามดอลลาร์หรือมวยก่อพันละลายยังจีดอลเลยมาดอกมาเนี่ยให้บ่อยยังจีตะสีวิสามสายสับดอลลาร์จังเกย์ไอทูบานอ่ะนั่งเรื่องมวยเรื่องที่ปีบ่อยยังยี่ปีหึงให้ทารายนาสมปองรบวันพลาวิงสมนุขมาเยอะยังมีพระชีลิมุยพระชีลิปีลิใบลิบุญลิแผมลิปมุยลิปมเปิลชีตุเตอร์ให้การนั่งคือกระบบในโยบายผมตอนมีการวิวัฒน์ให้ยังนกกระเอามาในกลุ่มนุ่นลายแต่ยังถูกบาดปัจจุบันสมัยนี้ยังกระทำมีการวิวัฒน์ยังสร้างพลาวบานประมาณให้ทำไมมาเนี่ยคือมีติดตัวบพอดยังเคยพระชีลิปมใบปีพนมเปิงฉลองพระชีลิปมุยอานั่งเต่าตามเพลาคายปริเวณเต่าบวัดเต่าที่หอเชื่อที่หอเจสได้ปัญหาอย่างคืนหาเพลาหนึ่งครอนได้เชี่ยกาชูชูหลังวิ่งเชี่ยกาถือบันทามติดตุยปัญหาอย่างอัดตอนเมียนคืนเพลาทนอลเชี่ยปิดเสกคือเพลาโนตามสายกวาดปรุ่มแดนโนเปได้ไทยกิมีนเพลาตามสายกวาดปรุ่มแดนขมายปรุ่มแดนลาวปรุ่มแดนภูมิปัญหาอย่างผมตอนเมียนสายกวาดปรุ่มแดนมาอย่างจ้องจีลานหรือก็จีโมโตตามปรุมแดนดับใบมือปรุมแดนยืงจีจูเตวปรุมแดนไทยปรุมแดนเวียดนามปรุมแดนลาวยังอันเป็นเพลาเตะจังเกจูลมอบานเสียจัดนะเพราะฉันเมื่อยืงถือสายกวาดปรุมแดนตามเพลาเพราะฉันจึงมีจนหนึ่งตาบอกไว้เขาฉบับจูลมอก็ยืงเงี้ยสู้เลยนังกาถูกกัดตุบสกัดเลยจังยังอันเป็นเคยอภิวัตอันนั้นเรื่องที่ปีเลยยังเคยตุ่มรงในกาอภิวัตเรื่องที่ใบคือเรื่องซอฟต์วิ่งเรื่องเอาไว้ได้ยังเมื่อเคยวิ่งตามที่ไกลกรอระบายการะบอกที่นี้กี่ปีพบโลกชั้นนำปีปอนด์ใบระบายการะบอกกระสุนแผ่นกาชั้นนำปีปอนด์ใบกินเยี่ยมปีกาปันประมาณในพิบไกลกรอยังเคยประชีพรถขมายยืนในรูนกรามตัวพิบไกลกรอมีนมาพายก็เบียปรามพิโรยมีนิทาปิจิบรอดมาเพิกไปพรามพิโรยในกรุซาในปิจิบรอดตุเติ้งรออดบ้านมวยดลาเขาบีมาเพิกพรามขนมมังไงขนมมันไงให้ปิจิบรอดได้จัดกรอให้รองครุคือมีนละหดดาบใบลิ้นเนี่ยนกขนมระบายกาที่ดีคือพบโลกชนะปีปอนดับใบแต่ได้บัสมาหนึ่งหกสิบพรามพิโรยจังบ่ยงโบกปิจิบรอดจัดกรอหรือกระรองครุชื่อมวยหนึ่งปิจิบรอดได้รู้นกคราวมันตอดเพิบไกรกรอประหารจัดดับปีลิ้นนกนงจมหนองดับบุญลินเนี่ยหรือก่อเชียงแปดสตรัมพีรอยนกนงจมหนองรอยคือไปเชื่อปรดขมายยืงโรคอดบานปีเดลาเขาบีดับปรำเซนเตนกนงมังไงนกนงมันเนี่ยหรือก่อไปเชื่อปรดขมายดับปีลินเนี่ยนกนงจมหนองดับบุญลินเนี่ยคือรู้นกนงสถานผิวไกรกรอนั่งสถานผิวโรงกรุแดลควักมกควักกล่าวจังยมกฐาเราหดมาเราเป็นนี่ชมเห็นตองสิกได้สันธานโดยมือเล็กนั้นบัดเคยวิลาทมทมเคยลานชราเคยหนักเคียกปุกปุกปนตายวิลาลานหนักเคียกปุกนั้นคือชีตรอบสมบัติเราบอกมันนึกสิจิตตายเพราะใครดับพรำเพียรอยล้างที
ปนแอจุ่มปุ่มมนุษย์ได้ไปสปรัมพิโรยในประชุมประวัติขมายหรือก็เชียงดับปีเลียนเนี่ยคือทัดนกขนงสถานพิบรมครูเช็ดกรอให้หนังกรอนอะไรทีจังมันเหมือนกะพิวัตจานเด็ดบนตุกนี่ยึงกระทะโดยซาแต่กาดักนอมมันหล่อรบบ้อเนี่ยดักนอมปัจจุบันได้เขามีนเทศนาวิสัยเวชง่ายดับใบสร้องไปชื่อปลดเอาจากพอดปิบๆเกรกร้อหายฟื้นกาปิวัดมุ้ยประกอบโดยนิรันดร์เพียบพอลเจงปีกาปิวัดนั้นเอามีนสมทอวิอดมีนอันนั้นเรื่องมุ้ยเรื่องที่ปีโดยซาแต่ฉบับโกนิวบายกระดอนุกระดโกลกาปปอนเตียงลายเพื่อเฉินกือเชื่อฉบับมุ้ยได้มันสมสอบตัวหนึ่งสตองดาหายกอมโตรเนี่ยมีนเชิญชื่องกอมตัวเนี่ยครอให้ฉบับนึงเนี่ยนาเนี่ยฟื้คือสเตขณะดักน้อมจังยืงประตูขณะดักน้อมมาเนี่ยเรื่องมวยเจี๊ยดได้ชีการตัวเขาเท่าระบบปิชิปรอดได้มาเนี่ยนกขนงกาปิวัดเศรษฐกิจกุศะปันใต้ปิชิปรอดไกลครอโรงครัวได้อาปิวัดบ้านเนอสกีตอนหลายยืงฟื้ปะยากกะกอมตัวกอดยืงเจ้าเมียนโกนอยู่บ่ายกอมปีสังกุมจูนกอดโกนอยู่บ่ายสวัสดิภิบสังกุมกาวสอสอลเซฟตี้เน็ตPolicy หรือมุ่ยสอดส่อง protection policy ยังเท่ามีนะอ๋อนั่งจังบอกสัญจรอัดมีนะอ๋อนั่งรอไงมีนสอดส่อง protection สัจจีกูอยู่บ้านความเปียสังกุมปนแต่อัดดำเนินการชราเด็กแก่ fragmented นักนงระบายการระบาย UNDP ชนะปีปอนดับบุ้นแก่ common country assessment คือบ้านไปเจาะทากูอยู่บ้านความเปียสังกุมสมัยเนี่ยใครก็เนี่ยโรงครัวนั่งคือ no die die the lightอัดตอนจีถนัดจีตึงมูลได้มาดองเต้ให้การอนุวัตนังบานติดตุยบพอดแต่งอ้อนิยมตองสิกริสันธานท้าการสำหรับจัดทางภายในกูนอยู่บ่ายเขาการรีบจอมประปอนสังกุมมันบานละอ้อขมีนกูนอยู่บ่ายความโตรเนี่ยกรอผีเชิญความโตรเนี่ยมีนให้นังจีกับฮอกระบอกถนัดดักน้อมได้มันมีนเพียบจีเนี่ยดักน้อมอ้ายอ้อยสังกุมตึงมูลนังรีจำรานบานบ่ยังเปรียบเทียบตัวไทยตัวใบฉีมีนกาฟื้นรอดตาหายฉีจันเลือกจันซาตัวใบฉีพลัดพโดนักนักนอมเถื่อลอยคนแต่กี้พลัดพโดแต่ถนัดนักนอมขังลื้อดิดะถนัดนักนอมมากรมระบบฮาฟิซิตจูลหรือก็ดะถนัดนักนอมมากรมระบบลูกทักซินซินวัตหรือลูกใส่ยิงตะจูลหรือก็ดะถนัดนักนอมระบบโยธีไทยจูลคนแต่หลุมนึงเสร็จแต่สถานอภิปิจิปรอดกินเอาแต่ได้คิดดูแต่ทะแข็งเลยพอลปะปอลนั่งอยู่ติดตุยนอมาเลก็ได้มาหาที่มาเมจเจนเตอร์แล้วนี่มาราจิตมันนะจูดักนอมฟูจีในยุโรปดนตรีมาเลก็ได้ปนแต่กิจตัวสกอลนกับปัญญสุดับอปัญยุโรปดนตรีระบบมาเลเดชิรอนตรีกระทรวงเศรษฐกิจอะไรทอได้กวาดจูนมาถือชีวิตขมันนกนงเวทกาไปจีจนไอเซียนนกนกกลาลำปูนกไงกิจประชุมไปจีจนไอเซียนสัปดาห์วันนี้เขียนมาจะจูรู้คือที่มุ้ยกวาดจมร้อยน้อยมีการจูรู้เราบอกปลดจมร้อยน้อยมีการจูรู้เราบอกองค์การสังคมสิวลนกนงกิจการพิวัติที่ปีกวาดตัวสกอลนกกลับปัดกวาดทาประสันบาลถนัดดังน้อมจอนกบุมันจะตัวสกอลนกปัญหาสังคมมันจะทุสกอลนกกาปัดแต่กาล้างให้มันโรยจุดสักดำไปดอสไลปัญหาสังคมหรือกับกาปัดแต่กาล้างเตะคือมันอายดอสไลบานเตะให้นักดักน้อมแตงนุคือกรอนแต่รู้หรือมวยกับดักน้อมบานมวยเครียมวยเครียปนนกให้โรงจำนกฮันิเพย์สังคมทมทมแต่หนึ่งแคลเมาส์นกนงปฏิกรรมชีชุมสมบ่อสไลปนิสันบ้านอกุลลุงมันได้บ้านคือกาเวียดนักวิทย์ประเทศกัมพูชายังมันมีการจำรานสำหรับวิทยาตามาสักการณ์ปุลประเทศกัมพูชาได้เตรียมเนาะจังยมรีบสู้ลูกนักปตอทาลูกนักมีภาษาไทยทาถนัดดักนอมจิตระวังยังนั่นคือมันมีตุสนาวิสัยฉบับหรอหรือก็มีชันเตะโครงการรีบจอมแผนการนำไปคือการตั้งผิววัดประเทศนั่งมีเพียบที่จำรานจังจังยมรีบสู้ทาจังกัมพูชาบางยังมือตั้งมาชนามาชนามนั่งก่อตัวบานกับใจปีบอร์เตนโจรบปอนเรียนอะไรไอจังลอยแดดบานมาวนั่งยกตึกจำนายตะเลือเอาไว้ไว้เนี่ยบางยังเงี่ยมือเลยกาอาบวัดปฏิบัติยังลงบันบานเลือกให้ทำมีนกาเรียบจำจิตแผนการนำไปเธอไม่เอายังมีนกาอาบวัดตะมุ่งเตะตามปัตตุลอยยังครุบครวนสมัยเอามีนการิจมรานน้องมาชนามปีปอนแบบปรามนี่
ือยังมีลุยละหดระดับบุญปอนลินนั่นล่ะภายการทางวิการชนะพิบอนรับรามได้สพีบานอนุมัติอนุมัติการชนะพิบอนรับใบคือบุญปอนลินนั่นล่ะปัจจัยอาไว้ได้ควักคาดคือควักคาดนวีมัจการทางวิการนั่งอ่อยดอลสักกุมอ่อยดอลธนากรองชีดแต่มาดองจังไห้บานทางวิการอมนัดตัวสกมายนั่งอมนัดประมูลประดมนลุดได้มันดึกมกรมโต้จังอาการสำรัดจัดขังภายในทวิกานั้นวินเอาแต่หนึ่งหรือได้หมดกรมหนึ่งให้มากรมนั้นคือปราประหาทวิกานั้นนำไปประโยชน์ต่อขลุ่นฉลาดปะปุขลุ่นฉลาดให้วุลแต่หนึ่งหรือสถานอภิปแต่ได้เลยการไปวัดแต่ได้เชื่อมติฮอเนื้อขนมกาใบใจทวิกาท่าจีดมาคมยื่นมีนมาป้อนประมูลย่อยสามสับใบคมมาคมแต่ตัวบ้านภายที่มาเมื่อเดือนปีเมื่อนาราได้ขนมมาชะนำให้มาเมินตัวพี่เมินน่ะหลายจมจอกตัวคมเฉินนี่ก็ตัวโยตัวจุ๊จุลดาบเราล้มตัวได้มาชนะบ้านมาเมินพี่เมินเมื่อจุ๊จุลบ้านมักสายปีกสายชนะข่อยพลาวเด็กจุ๊จุลนั่งข่อยลึกดำโยอ่ะลุยนั่งตัวจุ๊จุลประดาจังอันมีการที่จำรานไอเต้ช่วงบทที่ห้อประสันเบิกวัดฟึกกาบังใช้ทำอีกการหนึ่งสำสอบมาป้อนประมวยอ่อยสามสับใบคมสังกัดเอาไอ้มาคมสังกัดตามมาเลียนน่ะล่ะยังออกตามมาป้อนประมวยอ่อยสามสับใบเลียนนี่จึงวินเอาซอปีป้อนเลียนเดียวมาป้อนประมวยอ่อยสามสับใบเลียนนี่เพราะสันเบอร์มาคมสังกัดโยตปราปราอ่อยมีนประสิทธิภาพยังเถ้ากาแต่อยากไปปรามชนะไม่มีนการที่จะปรามกัดบนทอยจนจำหน้าสับบานทู่ปีปูกาลนาสะกุมมวยรู้หรือเวิร์กมีนถาวิกาขบขวานคมมวยมาคมมีนมาเลียนดาลากวัดจูลจินเนี่ยจุดนี้จุดนี้เนี่ยเช่นดังเชิญนั่นตัวถือกาอัดกวัดถือกาอัดกวัดนั่นคือถือกาบ่มราปิชีพรัตตามวิสัยนี่ให้อายอาภิวัตสะกุมหนึ่งการน่าสะกุมคมนั่นวิรุธเวิร์กอยู่ชนขมายยื้อเดชเชนปีสลาเหม็นสำลังเต่ากรมหุ่นทุ่มเต่าไม่เหม็นสำลังเต่าปฏิเกลเว่คือสำลังเต่าอภิวัตภูมิฐานบกวัดปุ่ยปูทุนเทียนถาวิกามีนน่ะเนาะอันนั้นคือยังบ้านมองให้ที่ปีลุยกะได้สำนูสูนั่นคือเพื่อเฉินยังมือบลม้าสั่งลานขนมร้อนไตรมวยมีนลานแผมปมมวยโกนปปุดให้เพื่อเฉินจับบงบงสั่งรถหมดแผลยังไหวก็ท่าอัดตังเธอเต่าเธอกายหมานั่งบ้านใบรอยลิบปีรอยลิบให้ดาจับจีบ้ามาแค่ปีรอยลิบใบรอยลิบให้ก็จับมันออกเถอะก็เอาอย่างนี้เอาในลูกบอลปนก็เถอะบงสั่งนึงชิวแซ่สั่งโซคีหมิดนึงอันนั้นได้ยื่นมือคืนผมเฮ้ยแจ็คเชียร์อยากขนมกาปลาปลาหนังออดมินประเสริฐเพียบขนมกาจำนายที่มวยที่ปีเลยนั่งวอลแต่เหลือเปสกะกรรมนู้ดได้เปสกะกรรมนั่นคือกอดผมมาถ้ากอดจกแคดมาไงกอดจกแคดแผ่มาไงกอดจกแต่มาไงหรือกับปีไงไอเด็กจกแคดปีเนี้ยกอดด่าชุบแผ่มเนี้ยฉันขนมมาไข่กอดบานแผ่มดอกไงต่อมาพยไงเปสกะกรรมประเปสกะกรรมฉันกอดบานเฉินให้ออดมินจอกประมาณนี่เข้าใจไหมเคยอันเป็นจ่อยช่างลุยนึกเว็บปกอ่ะลุยระเบียบหนึ่งอันนั้นเรื่องที่ปีเรื่องที่ใบลุยฉุนโนลกี่โยตุจิประอาปะฮาอย่าใจจ้ะอารมณ์กับนายถึงรุงรอดสำคัญมาตรมแต่สแกนไม่ได้ยังวันในทางเนี่ยเธอก้าตัดสแกนให้มาวันยาดาวตัดหัวซีไอแขวนั่นแหละเงี้ยล้างตัดสแกนเจงให้มาหัวซีแขวคือกับนายถึงรุงสแกนไม่ได้เหมือนกับนายถึงรุงซีจุมรู้เองให้บานประอาปะหาให้ประอาปะหาเนี่ยประกาศเพียบอยุติทอสมบำนะกระทรวงเศรษฐกิจอะไรทุกโดยจิโกยไอ้ก่อนบานประอาปะหาหนึ่งปรามรอยดอลลาร์ขนมเนี่ยแขวพี่แปะแค่สูงติดจ่อยมสู้อย่างหอยนักกับบานหกสัมมืนแปดสัมมืนในบานมรอยห้าสิบดอลลาร์ต่อปีรอยดอลลาร์ให้บอกกับหลักสัมมันเนี่ยให้ก่อนก็จะต้องสแกนนึงสแกนเจนสแกนโจนึงอันไม่เท่าไอ้ทีบ่มจังให้รถกาเอากรมหุ่นบานมาพยดอลลาร์30ดอลลาร์นั่นคือตะปันนั่นไงจังยมกถาวลในขนมกำรุงปกลุยชราญจายเหมือนตรำเตาชราญยมเหมือนทาปกลุยจายเหมือนตรำเตาชราญจังอาจจะในกลางเยื่อตอแต่มาลองสมัยทุกกาวิวัตรวิอัตมีนนี่ให้มันอายเปิดโตปิจิปรบานนี่บริษัทจะลุยนึงสำราญจัดเตาเมียนอัมลาเพียบจายเมียนประเสริฐเพียบโยตาปิวัตรีจมราญคลักนะบ่าบ่าลูกบรรดาเลยมายืนมือหรือแมนเทนเต้มาลองปีปัจจุบันนั้นยังเคยทำมีนในสัตว์ขมายเรียนในกลางบทเรียนนั้นกบาลตลอดเอาไว้จะโจทย์กาจิมวยนั้นมันไตรตัวทำบาลนั้นจิจราอันรวยเนี่ยได้ไทยทอมด้าได้เนี่ยเช็คกี่อันนั้นเอาจิจุบอลไปขนาดดึกนวม
กย์ตั้งแต่กูแต่ฟื้นแบบนี้แบบนี้ดับใบอ้อยปฏิทินมาแล้วมีการชะลออย่างคลางหายดับใบบานจะลอยมีนหายหายดับใบบานจะสะดักนอนประทับไปบานนั้นมันมีนึกหน้ามวยนั่งยองอ่ะลอยนั้นเติมฟื้นชีพยาวดับใบฟื้นอ้อยปฏิทินรอดนั่งมีการจิมพราวในการแต่ปีมาชนะมันมีการพลายปีมาชนะเติมมาชนะอันนั้นเป็นมีไปหายรู้มือของกวนนั่งบางทีถ้ากวนจีมันนึกมวยแต่เรียนมันบางกระปุ๊บวิวเรื่องนั้นวิบบันไตตามการบริษัทรอบสัปนาในการดักน้อมไปตายในเมียนการพายพูดอยู่ในดังไงจังพายเราไว้บ้านเจดักน้อมระเบียบโดยอย่าลุกนะถ้าวอลลุยนะอัดพร้อมเทอมไปเอาวิริจิมราสันเชื่อทุกตัววัปปทอสถาบันแก่ institutional culture ให้หนึ่งวัปปทอบกกลในดักน้อม individual culture มันอาจอ่านอย่างเอาเนี่ยเจดังปิดประกอบเนี่ยเดมินสมาร์ดไดเตอร์ฟื้นกิจการบ้านดีพี่เชิญคือจังยีธาเนี่ยอัดเจ๊ฟื้นเจ๊หายตัวฟื้นถมเนี่ยเจ๊คลายตัวยีเนี่ยได้ฟื้นละงงกือดูจากชมมันทรมเลือกลางใช่ไหมเนี่ยได้เจ๊ดังเรียนนกนงปฏิคดีเรียนนกกราบปฏิคดีมาปีกราบปฏิคดีได้จูนกนงปปอนนั้นกือตัวตายฟื้นโกฟื้นทลังฟื้นเหมือนดังฟื้นดมลือเนี่ยจังจีวับทอสันตานี่ใช่ไหมคืออัดอายหนึ่งตัวจะเจเจสไดอัดอายหนึ่งโยอายุบอลนั่งเจสไดขนมได้ดับรู้ตะบงเนี่ยนัดที่พรำนี่คอยปีลงนิยรมตรีฮุนแซนจมเรียบนกขนมทิสติกาขณะรมตรีตะบงเคยมีหาวไปจุ่มชีรูมมากระซูงมากระซูงหรือกระซูงอบรมกระซูงเป็นกิจกรรมกระซูงไอ้จังหาวบุกหลักมาประชุมให้จังบานอยู่บอลเอาริกุนตามจัดจนเคยประชุมบานมาดองปีดองเลยประชุมเชิงอ๋อไงนี่มาดองนี่แหละประชุมมาเชิงมั้งอันนั้นเรื่องมวยใช่ไหมจังอายุบอลแต่ละอ้อละอ้อคำนึกแต่ละอ้อละอ้อนั่นคือมันเท่าบาดมินจูตัวขนมกิจการดักน้อมอาบีวอดนั่นเองเรื่องมวยเรื่องที่พี่ชมส้มไปเจ๊เจ๊ตบูเนี่ยเจ๊ดังแต่เมาทมทมนั่งเนี่ยมีจุดยืนเรียนบ้านปัญญาบัตรอนุบันเด็ดบันเด็ดเมาปีศาลาล้อล้อระบายระบายนั่นคือกวัดตบูกวัดมีนกำนัดจังไก่สังกุมยืนได้ไม่นอตีมัดแพร่ยมเชิญนะกดกดกดควอควายกดปอลที่อยู่บอลจูนปัญหาเต้าไม่ดักดอมทมทมนั่งกอดอดโยตัวอ่านวอดอดสนับหายเต้าโรงครูตัดติดอ่านนั่งมวยจังบับทอนนั่งแต่บุ้งกดกดเราขอให้กดฉลองเถอะบุษณ์จิตกิสได้เอาอดบานรัวหายอดอายโยตัวเถื่อไอ้กัดจังกดฉลองเถอะบับทอมือเทียบบับทอแรงกดคือชุบกดมองอดควอลตัวเธอบางตัดแผลคายเธอกว่าตัวบางกรมหนพิจิตรมันไตรฤชกาได้มีสมัติเพียบกว่าตัวเธอการกรมหนพ้องหรือก็มันไตรฤชกาได้มีสมัติเพียบกว่าตัวปริณธรรมสกอลเชลัยกว่าจะนายไปปริณธรรมสกอลเชลัยแม้จะนายไปยอมมอจุยกระซูงจุยมันทีเดียวผู้กี้อัดปราเนี่ยนั่งอันนั้นเรื่องที่ปีเรื่องที่ไปกว่าฉลองมวยเทียบคือฉลองตัววัปปทอพลิกกัดแต่เมื่อกว่ากัดที่ปีกว่าชกกัดอันแล้วกว่าพลิกกัดกดมันนักเคืองหนึ่งกัดเอามีนการได้ยำราได้ทีกดนักเคืองถ้าเธอไม่เอากรมหุ่นก็ได้ยำราเธอไม่เอากดตรีนบานลุยมันนะเธอไม่เอากดบานสังเธอไม่เอากดบานเปสกกรรมเธอไม่เอากดบานฟื้นดมนาเธอสกแก้วเธอบานลุยคลายคลารวยเธอกดรถกาเอากระซูงเธอบานลุยกดกระต่อนั่งนะกดเมนโยอาจจะนะดังนั่งโยมากัดอันใบเธอไม่เอากระซูงนั่งรีจำราเอากรรมทีนั่งรีจำราเนี่ยฉลองปีวัปทอเกิดเตจีวัปทอชบเกิดฉลองปีวัปทอชบเกิดเตจีวัปทอพลิกเกิดให้เนี่ยเตจีวัปทอพลิกเกิดนะคาลเจอร์นั่งไงคือมีสร้างมาวันเนี่ยจังไอ้บานมีนถือแสดงมือกีตาร์ประสนบะมีนจนมวยกุมมันนี่ยืมพี่ยืมกายจนนึงกายอากับกียาเออย่าบอดกาเปิดจมเน่ดังไอ้เตจีจนแดงปจิตติปไตยบางจมฮอหรือมุ้ยก็ยืงมันจำไม่จะไหนไปไก่กวัดยืงเอากวัดสำระให้โยจุนได้ไปจีดไปไตยจุดตัดด่าเต็มรองอาณาเลื่อนเฉียงจะไหนไปไก่อยู่อ่ะมาเนี้ยปนเนี้ยบ่โยเนี่ยได้มีจีเนี้ยดังโยเนี่ยได้มีแหลกนะไปจีดไปไตบ้าจำหอไปครูอยู่บอลปราประนทุนทิ้นมนุษย์ดำใบอภิวัตนั่งวิ่งเลื่อนเฉียงกาไก่อันนั้นคือวิพีสานะคือวิพีสานี่โดยตรุษใดนิยมตาไทยแต่นิยมไทยไทยได้กดแต่งอย่าเลือกหลังท่าโยมนุษย์เจงปีปรีงีสรุลปรายะเปลแตกมาเมาปีเมามาไงปีไงปัญญาปรีเจงปีมนุษย์วิมีนการลำบากปรายะเปลมาเผยสามสับฉน้ำอาจโยมันเจงจะเดียดปรีจะเจงปีมนุษย์อันนั้นได้ยึงกึดยึงกึดระเบียบนั่งยึงเหม็นช่องยิ่งท่าเอาจะเกี่ยวกับเฟือกการให้ยึงสำลับยึงชูขี้เจ้าเลย
บันไดทายยืนเต้าแต่โรบับทอดทำไมสมัยโยมอทุกการปีวอดอันนั้นบันเวียนมีการดีจุมรันบ่ะบ่ะลูกมันต้องการตามการสร้างชื่นยืดหรือเปล่ามันดูมุ่งจมดูนี่คือบานประมาณเมื่อเคยทำโดยในประเทศแอฟริกาใต้ทุนเทียนทอมจีดมีดแต่ประเทศใบตะจีตะจีไกลกรอตะเปย์เมื่อบานไปแต่ไปตะจีเมดักนอมมวยมวยในคางแอฟริกานั่นคือมีมหามนาจันในปีกลายขนองอย่างนี้แต่ถ้าเอาประเทศมวยมวยนั่นมันมีฝึกการอภิวัตตามสตานโปและทุนเทียนทอมจีดบอกตัวเองมีนั่นไอการฝึกจังคือจีรุ่งมวยได้แล้วอาตุกอำนาจบอกคนไอ้บ้านอยู่เมียนในจันในปีกราวอย่างไรให้สำหรับประเทศกัมพูชาโดยอย่างลุ่มนั้นบ้านเลือกลายจังโดยเมียนกาซองไซทันภายจากเมียนบอลที่ในปีกราวคลองได้นักบ้านในจีกัมพูชานั้นมันโปรดถือการอภิวัตไปนาบ่เมียนการอภิวัตละอ้อถ้าไปอ่านหนึ่งถือเอาสกุลหนึ่งปลายปลัวเราละทิพย์เจตบไตฉบับลอยจังลุ่มนั้นน้องเมียนลุ่มนั้นจีเนสไรจีเนสได้นักตาลุ่มนั้นอ่านเมื่อเคยทำอ่านหนึ่งเมียนไอ้บอลที่นามวยในปีกราวคลองได้จำจัดจะแก้ทางดักนอนขมายนั่นก็เอาเธอมาดาปฏิกรรมจีนในบ้านลือในตึกติดอีกจังแต่บ้านจะทุ่งเตาปฏิหน้าโดยปฏิหน้าคือปฏิขังเกล้าจะไปใช้ปฏิมหามนายแต่จะมีอติปุลมันลือปฏิหนึ่งขังภายในโยธีขังภายในเศรษฐกิจการตูดในโยบายฉบับไอจิตดำละปัณณ์มีอติปุลนึกแก้มีอติปุลเต็กหรือก็ฉลาดมีอติปุลโดยตอลหรือก็โดยไปยาวมีอัตพลระเบียบชีตมเนตมนงกาตูดหรือก็มีอัตพลชีแหละขณะอยู่ที่มันนะอันนั้นมีให้สกมายยืงมีชีตูเต๋อนะชียืงเถิดดังทาปฏิขมายยืงคอยจันบุญมากาจันปีนามันนะปะทับจันปะโซจันปีรัฐบาลฮานอยมีดักนอมสำคัญได้ดักนอมปฏินกนงชนะปอนโดยจันบุญหดมาแล้วปัจจุบันสแต่มีดักนอมได้จับตังแต่งตังดาวิธีกรงฮานอยเราโคตรมาเราปัจจุบันนี่บทตัวไปฉีมีดักนอมลางคราวิคราวิกระดาวิก็มาชะน้ำมาชะน้ำเกไปจูนกรรมาภิบาลชีวิเศษเนี่ยเดมีสะใบสะปรำพกายไอ้นึงเตาเรียนอติปุลมโนคุมเชียปีที่กรงฮานอยประมุยคายมาชะน้ำปีชะน้ำใบชะน้ำเนี่ยให้เนี่ยเดบานเรียนเนี่ยเดบนสดแกหาตาบนสดนะเรียนอติปุลนึงคือบานอายมีหลัดเพียบลางบานยังมาตีหอเมียนบองมันเนี่ยก็สะบุญทำเปิดกดเถาล้างสะแผลล้างกายมวยกายปียุ้ยปั้นเนี่ยกดปะได้ใส่เก็บไปจูนก็เตอรีนกดโยเทียกดจูนก็เตอรีนฮานอยก็เตาปะปนก็ได้เตากดกลมจังเตาฉันก็ล้างอัดรู้ยังเอาจังแล้วเมียนก็มีอย่างนั้นก้อยเนี่ยนาได้เกตอรีนนั่นบานหมดอ๋อกี่ล้างสะแผลเปลี่ยนเมียนเชียกาเปลี่ยนกายเปลี่ยนฉันอันนั้นคือเถาตะเมียนอัดปูละนั่งเรื่องมวยขางอัดปูขางพนัยการดักนอมตู้เต่าแต่มาดอกที่ปีตัวอดีตปุ่นปีฉันกูมันนี่ยังรวมเตอร์ยังเคยไงยังเถ้ากายจมหนุยตอลจมหนุยชีบอมนอลหรือก็จมหนุยกาประทีปหรือมือก็จมหนุยอดจมนองปีฉันอย่างสำเร็จอยู่ที่มันเนี่ยลุยกะเสมียอภิวัตไอจิตดามละขนมไฮจตานอยู่บ่ายเสียงยังคือมีนเดิมดอกยังเบื่อแต่ยังเชิงสิกรีทไลกาอาเซียนอัดเจนในซาแต่ขมายยังทเวโตนขนมยมนาวอาเซียนนับปีปัวอาเซียนเวียมีนกูกาปีกูกาดีมุ้ยกาวนันอินเทอร์เฟียร์มันเฉลี่ยเฉลี่ยปฏิขนมปฏินามุ้ยกูกาทีปีกาวคอนเซนเซสบิลดิ้งกาวตากูกาสับสูบขณีบันอาเจนบานจังยมกระทากูกานั้นคือนกชนามปีปอนดับปีนกเปเดขมายยังทเวจีปฏิอาเซียนคือกูกาสิกรีทไลกาอาเซียนนึงอัดตะบานเจนยี่โดยสาธารณญามหาสมบทเชิงขังตะบูประเทศในตะบดีในยุโรปมันไตรเนี่ยทอมเนียนีเมาไม่ลองหายไม่ลองตีให้ดำเมาหายดำใบปัญหาสมบทเชิงขังตะบูนั่นคือเชิงศึกในไตรกาด้วยเต็มน้องกลายนั่นคือจิตทุตเตมีนอติปุลชมือทนเทียนทอมจิตอำนาจพอลนะขมายยืนวิจิวิยมบกยมดาโนกนงประเทศเอเชียนั่นคือขมายยืนจิตทนเทียนจิตครอบกุดมวยดอลอ้อสมัยอาเซียนบางยื่นมือกับโรปริชือการสักษาปีกับโรปริชือรบหองการปะทานพบลูกในชนะมาป้อนบัวน้อยเพิ่มเปิลกับโรปริชือยื่นกึมีละหดดอกจัดไปสับเพริ่ยในพิธีปฏิให้สัตว์จิตชื่อปนักเบญยิงนวลจักจะครอมมันนะหนึ่งชื่อได้มีน้ำไหลให้สักปรีให้ทนเทียนร้ายได้เอาขังโกปรีหนึ่งเดียดในชนะมาป้อนบัวได้หกสับตัวสวัสดิ์ที่หกสับจนวันสกุมรีนิยม
คือชื่อบ้านทอยจ่อปีจุดแปดสปรัมพิโรยนอสอลไปจุดจัดสปรัมพิโรยจนนอนนั่งเสร็จกับยืนด้าแล้วก็โดยสารลุ่ยชื่อด้วยบันไดสำนางล้อลุ่ยชื่อสอมสอบบ้านในทางการกับชื่อลุ่ยอ้อยปรังลุ่ยไอ้นั่นคือขนมตุ่มรงมุ้ยชื่อจ่าชื่อดอลายุให้อายกับตามแหลกนะไปเจ๊ติในชั้นนำปอนบนหกสับหมดในชั้นนำปอนบนเก้าสับมุ้ยกิจการศึกษามาลองเทียนนอสอลไปจะหกสับปรามพิโรยทำไมได้หกสับหกสปรามพิโรยก่อนเน่าช้าเนี่ยนะจีบิเซนโดมอนปรีลองซูนเชียนชีดหรือมวยก็ดมบอนอภิเรศสัตปรีจีดามละเน่าช้านะเน่ากอกกงดูกรีรวนากรีสตึงไตรแปรฟิฮีกระปุงทมกระแจกปรีช้านเหมือนเต้นปัญไตละโฮดมาลองนำปีปอนดับมวยยึงมือระบายกากูดาวอภิวัตชาสวรรค์นสอลไปให้จีกตุงหาสัมปะปัญญาตามการวิพีข่อยเมาข่อยปีเจียนุกระสเลียมปีได้สามเทียนเศรษฐกิจปีปอนพรำได้สามเทียนสกุลเกิดปีปอนพรำให้นั่งอ่านกระสเลียมปีกาปดอได้สามเทียนรายยังมือบายการลีกาโดปีปอนดับมวยปีปอนดับปีเชียงไซเชียงบุญเลียนเฮตาเตียงสามเทียนรายเตียงสามเทียนเศรษฐกิจภายในมาเพย์ปีปีร้อยในปฏิปรีเด็ดจังบอกคิดถึงการพัฒนาบ้านเอาเหมือนเรามาเพย์ปีร้อยดีก็ยืมจอกปีไปสับปีร้อยมาไพ่ปีร้อยอ่ะเบอร์เปรย์ลองวิ่งมือยืมมือระบายกาคิดทอดปีขังลื้อระบบ EWMI เพียงเงี้ยระบบสารอดอะไรได้ในชั้นปีปอนด์ปียังคืนเปรย์ลองแต่นกขนมบูนแคดกับบงทมแคดกับเจ๊ตึงเทียนแปรฟิฮีนกขนมสกปรกเปนกขนมคมสามสับใบยังคืนมีนปะไฮเชียสามสับปรำมื้นเต้าห้าสับปีมื้นให้ตาเปรย์ลองอ่ะไอ้ปรีลองนุ่งปรีกระมันเต็นไอ้ปรีได้ประนัดชื่อประนัดยมดาลบาดจมูกหนึ่งสะคุมปรีลองสะคุมปรีชื่อการปีไข่มุ้นในไข่นิชยมเต่าเทียดไงดับใบตัวดอกไงดับเปิลนอมในสัตว์ปลาไฮเชียอยู่จนปลาไฮเชียมรอยเนี่ยดับใบเต่าบุญไข่นั่นเองเนาะยังเคยมีพัดดอกได้สามเทียนเศรษฐกิจสามเทียนรายหรือสามเทียนปรีนึกเราโคตรห้าสบายกระมุนให้ยังมือระบายการระบายกระทรวงการศึกษาในชั้นนำปีปอนดับปีกรมหุ่นแต่ตัวบานได้ทำเทียนได้มาร้อยดับผมใบกรมหุ่นเชียงมาเลียนให้ตาบริยุนกัดเชื่อมมาชมมาให้เชียร์มาเมินปีร้อยดับให้ตาขนมมากรมหุ่นเจ้าบ่าฮาสับใบกรมหุ่นตอนนอนปรีหลังวิอ้อบัดให้ปีปูชื่อเด็กกิจการปานประมาณมีแต่ปีสามสับปีเมินเต๋อฮาสับปรามเมินเดย์สามสับปรามเมินเต๋อฮาสับปีเมินเดย์ให้ตาเดย์ขนมหนมบอลปรีหลังบุญขาดนั่งจังบะซันจะกรมหุ่นเราหดหาสบายวิ่งออกบัดให้ปัญญาขอนทาจมูนเน้นเอาคือกะดอกโหดชื่อนึงอัดตอนออกให้บำพลางเมนเต็ดเขียวมือตุ่มหอมปรีชื่อจมอัดตอนกระดมปีตุ่มหอมสัตหรือก็ตุ่มหอมรายนกขมได้ตุ่มหอมปรีชื่อไอ้เมื่อยึงดอกตามแหลกน่ะปัจจัยเต้ดอกยัวปรีชื่อนาเด็กกระให้จ่าละมอมหนึ่งดอกอ่อยบานตรำเต้าให้จมูนรอดบานกรุบกรอนนะประเทศขมายังอันมีจะเปียบบำนอลกีไฮก็อายโยมาอาภิวัตบานประชิดจนริชมราเนี่ยปัญญาบอกกักกับบำพลายสไนน์นะเด็กชมเต่ากีกับโยชื่อละอ้อหายนั่งไงเด็กทมโยมาเผอหายอ่ะชื่อละอ้อโดยเฉียจับจะครามหนึ่งนวลเบงกับยุงไอจะดามละอ่ะโต้แต่วิ่งลางปุ๊บปุ๊บปรำไม่ดับไม่ทะลุปัญญากับอัตตอนอ่ะนั่งเห็นเราโต้จ้ะตกแต่ดับชนะมาเพย์ชนะมันเทียดคือละอ้อลางวิ่งอย่างอ้อนกขนงหาสปีมืนให้ตานั่นนะปัญญาเกิดดับจาวมั้งเกิดดับบ่มพลายโยตีตื่นเตรียมตีโยแต่มาลองชมมือตัวสอบสลายนะจังกาปิวัดมุ้ยได้เหมือนกิดอมปีนี่รอนะเพียบทนเทียนทอมชีดกู้ชีกาปิวัดมุ้ยได้อาเคราะห์บ่มพอดนกขนงสกอลูกได้กิจจัดตกกาปิวัดได้ละอ๋อคือมีกาปิวัดหายปัญญายังแร่ซาบานทนเทียนทอมชีดนั่งเปรย์ชื่อนกนงระบายการ CIA World Fact ชนะปีปอนด์ต่อปีเวียดนามมีการอภิวัตปนใต้กลุ่มโรคประชื่อคือการละหดดอลนงดับชนะละหดดอลผมเปิลพีรอยส์ปนใต้ฟิลิปปินส์มีการอภิวัตจีนยืนพ้องกลุ่มโรคประชื่อคือการละหดดอลต่อปีคือปีปรามพีรอยส์นงอยากไปดับชนะปนใต้ยืนเนี่ยนกปีแหละนงอยากไปสามสับชนะกับหลงเมาประชื่อได้แร่ซาโนสกขมายนี่คือชิมันนึกช่วงนี้ยิ่งถ้าปีปอนชนะมันนึกมาจะนอนมาร้อยชนะมันจะจ่อบ่ปีปอนชนะมันนึกมาเพย์จะนอนได้เรียซาเมาเรียซาเพย์ชื่อมาเพย์จะนอนปีปอนชนะแต่เราเหมือนนึกมาจะนอนหรือก็ถนัดดักนอนมาจะนอนนี่ได้ดอกฮุดเพย์ชื่อดอกฮุดทุนเทียนโยมาฟื้นจีเนี่ยมีเนี่ยบานไต่มุ้ยจะนอนนี่ให้ไต่เหมือนนึกมากรมโตจะติด
บ่ซั่นสิดอกឲ្យខ្ទេចខ្ទីចេះហើយយកទៅអភិវឌ្ឍធ្វើម៉េចឲ្យប្រជាពលរដ្ឋមានជីវភាពទូទាអានឹងបានគេហៅថាកាអភិវឌ្ឍនេះហើយជាក៏មិនមែនជាកំហុសរបស់ប្រជាពលរដ្ឋទេជាកំហុសរបស់ថ្នាក់ដឹកនាំគេរក្សា20ជំនាន់ដើម្បីឲ្យមាននិរន្តរភាពធនធានធម្មជាតិប៉ុន្តែអ្នកដែលបំផ្លាញធនធានធម្មជាតិដែលខ្ញុំចាត់ទុកថាជាអក្រិតកម្មប្រឆាំងនឹងធម្មជាតិអក្រិតកម្មប្រឆាំងនឹងព្រៃឈើអក្រិតកម្មប្រឆាំងនឹងធនធានធម្មជាតិគឺតែមនុស្សមួយចំនួនគត់សំបីតែចំនួនពលពតក៏រក្សាបានដែរធនធានធម្មជាតិទាំងអស់នោះបាទបាទអរគុណលោកមនុស្សប៉ុន្តែមានការលើកឡើងថាប្រទេសកម្ពុជាដែលមានចម្រើនហ្នឹងក៏ដោយសារតែប្រជាពលរដ្ឋហ្នឹងលោកមានចំណេះដឹងតិចតួចអញ្ចឹងទៅភាគច្រើននៃប្រជាពលរដ្ឋទូទាំងប្រទេសហ្នឹងហើយដោយសារតែគាត់មានចំណេះដឹងមិនគ្រប់គ្រាន់ហ្នឹងហើយដែលធ្វើឲ្យគាត់ដូចជាមិនបានតាមដានសម្រាប់ដំណើរភាពនៃថ្នាក់ដឹកនាំប្រទេសហ្នឹងហើយគាត់ពឹងផ្អែកទៅលើតែគណៈបកនយោបាយដើម្បីជួយតាមដានឲ្យគាត់អញ្ចឹងការលើកឡើងបែបហ្នឹងលោកដឹកយល់យ៉ាងណាដែរវាជាការត្រឹមត្រូវមួយជ្រុងកាលណាប្រជាជនមានចំណេះដឹងទាបប្រជាជនអត់យល់ដឹងអំពីនយោបាយប្រជាជនអត់យល់ដឹងអំពីសិទ្ធិអត់មានសមត្ថភាពហើយការចូលរួមរបស់គាត់ទៀតគឺធ្វើឲ្យថ្នាក់ដឹកនាំហ្នឹងជិះសេះលែងដៃធ្វើអីស្រាច់តែនឹងចិត្តប៉ុន្តែយើងមានការសប្បាយចិត្តណាក៏ពីការបោះឆ្នោតឆ្នាំ2013មកប្រជាជនមានការតាមដានច្រើនប្រជាជនមានសមត្ថភាពច្រើនដោយសារតែប្រជាជនទទួលរងនូវបទពិសោធន៍នៃការបោះឆ្នោតផងហើយដោយសារតែការរីកចម្រើននៃបច្ចេកវិទ្យាផងវិទ្យុទូរទស្សន៍ហើយនិងប្រព័ន្ធសង្គម Facebook អីផងវាធ្វើឲ្យប្រជាជនដឹងរឿងច្រើនហើយចាប់ផ្ដើមចូលរួមប៉ុន្តែរយៈពេល30ឆ្នាំ40ឆ្នាំពីមុនមកហ្នឹងគឺការចូលរួមហ្នឹងតិចណាវាត្រឹមត្រូវប៉ុន្តែយើងអត់អាចបន្ទោសប្រជាពលរដ្ឋបានទេប្រសិនបើយើងរៀបចំយន្តការប្រសិនជាយើងរៀបចំវប្បធម៌មួយរុញឲ្យប្រជាពលរដ្ឋចូលរួមយើងបើកចំហឲ្យប្រជាពលរដ្ឋចូលរួមយើងបើកចំហឲ្យអង្គការសង្គមវិលចូលរួមទោះបីជាគាត់មានចំណេះដឹងតិចក៏ដោយគាត់យល់ដឹងតិចក៏ដោយក៏គាត់អាចចូលរួមបានដែរប៉ុន្តែយើងមិនឲ្យគាត់ចូលរួមយើងអត់បើកចំហឲ្យគាត់ចូលរួមយើងបន្ទោសគាត់ក៏អត់បានដែរទី1ទី2ខ្ញុំសិក្សានៅខេត្តព្រៃវែងស្វាយរៀងតកែវកាលពីថ្ងៃអាទិត្យនេះខ្ញុំនាំប្រជាពលរដ្ឋនៅស្រុកបាភ្នំកសិករប្រហែលជា40នាក់ទៅមើលកសិករគំរូនៅខេត្តតកែវនៅឃុំចំពលស្រុកតាមកក់ខេត្តតកែវហើយនឹងនៅវត្តមួយគឺកសិករគាត់មានដីតែ20ម៉ែត្រ4ជ្រុងឯងប៉ុន្តែជីវភាពគាត់រីចម្រើនដោយសារអីគឺដោយសារតែអង្គការក្រៅរដ្ឋាភិបាលជាអង្គការសេដ្ឋកជួយបដិសបដាគាត់ឲ្យខាងក្រោមដីគឺคล้ายទៅជាទឹកហើយមានត្រីខាងលើដីคล้ายទៅជាដំណាំទាំងអស់សុសសាច់លើកលែងតែផ្ទៃផ្ទះអញ្ចឹងគាត់មានតែ20ម៉ែត្រ4ជ្រុងឯងគាត់คล้ายទៅជាអ្នកមានបានយើងមិនថាគាត់អ្នកក្រយើងមិនថាគាត់ខ្ជិលឬមួយក៏គាត់អត់មានចំណេះដឹងទេឲ្យតែយើងផ្ដល់នៅចំណេះដឹងទោះបីគាត់រៀនតិចក៏ដោយក៏អាចបានរៀនក៏ដោយញ៉ឹងខ្ញុំឃើញកសិករហ្នឹងក៏អត់មានបានរៀនបានទេប៉ុន្តែគាត់អាចមានជីវភាពទូទាអាហ្នឹងលោករស់មកយើងមើលកសិករមួយទៀតគឺគាត់មានដីតែ1ហិកតាទេបងផានារីឈ្មោះបងផានារីនៅវត្តចំពុលនៅវត្តពោវ័នវត្តពោវ័នជាងបងផានារីហ្នឹងគាត់ធ្វើស្រែបានរហូតដល់7តោននៅក្នុង1ហិកតាហើយស្រូវល្អទៀតស្រូវឆាការគេលក់បានមួយគីឡូតែ600-650អីទេតែស្រូវគាត់លក់បានមួយគីឡូ1500ហើយ7តោនក្នុង1ហិកតាដែលគាត់ធ្វើហ្នឹងគាត់អត់លក់ស្រូវទៅទៀតគាត់លក់អង្ករជាស្រូវគាត់លក់បានច្រើនណាអង្ករគាត់ស្ងជិត500នោះ500ទៅ700នោះក្នុង1តោនណាមកតោនស្រូវគាត់កិនជាអង្ករលក់ជាងគាត់ចំណេញគាត់មានលជីវៈឧស្ម័នគាត់មានជ្រូកគាត់មានគោគាត់មានដំណាំអញ្ចឹងជីវភាពគាត់មានហ្មងនិយាយរួមមិនមែនក្រគាត់មានហ្មងដែលខ្ញុំចាត់ទុកថាជាសតីស្រុកស្រែអញ្ចឹងមិនមែនបន្ទោសប្រជាពលរដ្ឋទេប្រជាពលរដ្ឋគាត់អត់ចេះដឹងត្រូវហើយគាត់មានចំណេះដឹងតិចគាត់មានដីតូចប៉ុន្តែយើងអ្នកដែលអ្នកផ្ដល់សេវាសាធារណៈនេះគឺត្រូវធ្វើម៉េចឲ្យគាត់មានចំណេះដឹងខាងផ្នែកកសិកម្មអញ្ចឹងដែលខ្ញុំមើលឃើញនៃការអភិវឌ្ឍខ្ញុំឃើញរោងចក្រ6-700កម្មកររោងចក្ររហូតដល់600,000អ្នកប៉ុន្តែខ្ញុំអត់ទាន់ឃើញកម្មករណាមួយខ្លាយទៅជាអ្នកមាននេះពន្ធដារចេញពីរោងចក្រសាកម្មក៏តិចជាងចេញពីកសិកម្មដែរកសិកម្ម 33% ចូលរួមចំណែកនៅក្នុង GDP កំណើនសេដ្ឋកិច្ចតំបន់ទេសអាខាងផ្នែកទេសចរនឹងខ្ពស់បំផុតអញ្ចឹងរដ្ឋាភិបាលចាប់ពីពេលនេះទៅមិនមែនផ្ដោតទៅលើឧស្សាហកម្មទំនើបទេគឺផ្ដោតទៅលើកសិកម្មឧស្សាហកម្មរុញឲ្យបាន 50% នៃការចូលរួមចំណែកទ
จขนงกาบวัดเสร็จก็จะหาหนังตัวตัวบางจุกจีบให้ปลาเลือกการสกามถือแต่ปปอนถือเรศเตียงขนาดทุ่มเตียงขนาดทุ่มตัวตัวบางจุกจีเนี่ยปลาสีวาเตียงไอกระจุนเตียงรอดเตียงอังกาเก่าแล้วปลาไปใจที่เอาจีบรอดอันนั้นรีจำรานะนั่งเรื่องมวยรุ่นที่ปีได้ยืมบัมพลายปรีชื่อบัมพลายตึงบังบูเนี่ยกู้สไลช่องชีกโนดตามตะเลเซกงตะเลเซซานตะเลสไลโปเจนปีตะเลเมกงนู่ดมบอนสึงไตรเนี่ยล้างตัวรอดนักกรีล้างตัวดูกรีสึงไตรเถอะตามดองถึงเลนึงคือชีสักดานุปุลเอโกเตสจอสมบัมนะประสนบารถาบาลเมียนจักโควิสัยลุกจาวิริยกิสนีเซซานกลางปีลึกดำกลางเอโกเตสจอนั่งเฉินให้กอดอ้อยดำไหลแต่กอดอ้อยดำไหลการช่วยรุมจุ่มในปีเศรษฐกิจใบตองนั้นคลั่งคือเกษตรจอปัจจัยก็อดปุ่งริษักราณุปุลเกษตรจอก็ปุ่งรวมตีใดเกษตรจอตัววิ่งตัวตุ่มรบเวียกิสเนียตีมวยตีปีโนดมบอนปรีหลังยมดังตึงแสนตึงแสนนั้นเวียตึงนั้นปีแหละตึกหลังวิจัยโจลมาตะเลไม่กองมาพนัยไอจัยโจลมาตะเลสาบยืนนี้มาพนัยตามใครกับปุ่งทมปีใครกับปุ่งทมถ้าเตอร์สดันเจนปีสดันเตอร์ละโฮตัวดอลรูเวียงใครแปลไปเฮียไอ้สมเพียวเนี่ยได้เราจนชีดขมายยืงแต่คราวต่างขนมปติบสันจะชีขนโนตามใครกับปงทมตามสันดานดังเวียงปติตักสะอาดนักเตสพิบสันให้สะอาดตึงใสนี่ฮะจังปีตะเลสาบแล้วโหตะดาวเวียงใครแปลไปเฮียกูชีสักดาวนโปลขปุ่มบมพดสมัยเอโกเทสจอประสันบอกยืงเรียซาปรีลองหนึ่งบานบูนใครนั้นหายยอดดองตะเลหรือดองสตึงแสนนึงคลายตัวเจโกเทสจอยืงหนึ่งตัวตัวบานกะผิววัดเฉินให้เป็นชิ้นชิ้นชิ้นเส้นชิ้นชิ้นดามเพื่อแต่ชิ้นชิ้นกุยได้รู้โนตามดองตะเลนึงโนพุ่มดองกับบัดเงยนึงในช่วงจบดอลคือเพื่อเฉินคือบัดสั้นจะเทโกเทสจอชีพิบกัดอภิวัดมองอันนั้นเรื่องที่ปีเรื่องที่ใบโดยโนอะไรนึงโนดมบอนเซมเซนจีก็กองก้อยบุยยืงเดาซาปรีกองกลางยืงเดาซาสตึงอะไรหนึ่งบานอัดไตตัดไตหนึ่งบานกรมทูเวรีกิสเนียคือยืงตัดทูบานจุกจีนะเออบุยยืงอัดทูเวรีกิสเนียยืงทูไม่บานเพลิงปราไปเชื่อปลอดขมายยืงแปดสปรัมเพริโรจิกาสิโกจังเบอร์จังบานเพลิงปราหายอัดบ่มพลายจนถึงทำชีดรุ่นจอลนาที่มุ้ยคือลอชเวอุสมันไบโอแก๊สไบโอมาสลอจิเวอสมันคือช่วยกันนะเรามีลอจิเวอสมันมีทำโปรเพอร์มีลอจิเวอสมันคือถึงจำสัตว์หายฟูจิกับปอกตัดติดจีทุเสบโปรวัตกรรมจีเพียบจีปรอดขยมศักษามือปจีปรอดนาได้มีลอจิเวอสมันในนู้ดมนาคากรุษานุคือมีจีเพียบทุทีมังจีเพียบมันชุ่มมังอัดกรอยจึงได้จอลนะลอจิเวอสมันตุเตียงปฏิวิทูอากเอเนจีกันซัมชันนั่งการปราปราธรรมปุระกิสนีนึกว่าถอยจังเบอร์ถอยยังสมัยแต่หงจ่าสากรรมทมทมทั้งนับตามไข่ดมบอนติสจอดมบอนไอทั้งบานกรุบกรอนเต็มดองยังไอผลัดบานนะจังยังเหมือนจำใบถึงที่ให้มวยเทียดคือมีนกรมมุนชราน่ะแล้วกรมมุนธรรมปุลแปดตัดกิดตามสากุมได้สัญญากิดตามเตี้ยขดปันทลายติ๊กปันได้เมื่อกิดสากุมก็ถ้าก็ช่วยได้กันละให้ตาดำไปด่าเซ็นเตอร์โซลายเนี่ยชีนึงทำมาปูปราแปรตันั้นก็ด่าใจใจตัวไปเชื่อเพราะเท่าชีพของเพราะสั้นบอกก็ด่าชีสักกลุ่มแต่บอกก็ด่าตามแต่มวยมวยนั่งเหยียดไหลนะจึงยิ่งกระทานั่งสัตย์ชีสักรานุปูอาช่วยบ้างบ้างบ้างลุงนั่นยืนหักใบดูจีในเยจรานให้จุ่มเป็นตังการตัวคอเตอร์ระบาดเมดักนอมจีดอะไรที่จังจะมีสู้ลุงนั่นท่ากลายปีเมดักนอมเจ็ดได้ตัวคอตรสำหรับการได้ดักนอมประเทศมันเอาอิมิงการที่จุ่มราอันวิ่งนั้นถ้าสำหรับท่าดักนอมนโยบายกันนะปั่นนโยบายวิ่งยิงใหญ่จังคือกันนะปั่นประชังนั่งมองไอ้แต่ก่อนนั่งมีนตัวคอตรได้เล่นนักท่องการได้ประเทศมวยมันมีนเพียบที่จุ่มราอันนักน้องสังคมประชาธิปไตยมีนเพียกี่ปีแต่กิจจัดตกท้ายเจเนตดักนอมที่มวยคือกันนะปั่นนักน้องรถทับิบาลชื่อเนี่ยได้ตัวตัวเขาเต้าขนมองการในเตะปรบัติทมการดักน้อมรีจำร้านเหมือนรีจำร้านคือนลึกกอดก็ชื่อเนี่ยปลอดสิวะโยปนดาจัดใจลุยกะใจลุยทนเทียนทอมจีทนเทียนทาวิกาทนเทียนเหมือนเคยก่อนเนี่ยปราพระนำไปโยต่ออาบิวัดเชิงเบอร์เหมือนมีการรีจำร้านนั่นนังวิเชียพิบชื่อเนี่ยดักน้อมบอกกอดตีปีนกขนมสังกุมวิมีนกระดาปะไปช่าง
คณะปะได้เอาคราวรถทับิบาลมีตัวในที่มุ้ยคือองค์การในเตะปัญญัติกอดมีตัวที่ดำนางไปจีบรถไปจีบรถอัดโจรมบานชราอันกอดเถิดแต่โรยุนักการนำไปจีบรถโจรมกอดมีตัวในที่ตรุษเป็นนัดรถทับิบาลตรุษเป็นนัดอภิบาลกับรถทับิบาลกันแล้วรถทับบาลมุ้ยปกติลุยรถทับบาลมุ้ยอันมีประปอนสุจริตผิดรถทับบาลมุ้ยแบบหมูปนดาบานหล่อโยลุยตัวจ่ายบานหล่อกอดก็ชี้ตำนูเขาเท่าได้ปีปุกัดมีตัวหนึ่งที่แก่ oversight government ที่ปีที่ใบฉบับกูการนี้นี้ได้บ่มร้าเอาแต่เนี่ยเมียนผัวไอ้กัดมีตัวหนึ่งที่ making law ตัดแต่งฉบับ person บอกฉบับหนึ่งมันหล่อใช่ไหมที่ห้องฉบับบอกฉันเอาฉบับกูจะบอกฉบับมันหล่อกัดมีตัวหนึ่งที่ตัดตู้คอเท้าจมพุ่มมุกไปชิบร้อนอันนั้นเรื่องที่ใบได้ชิดตัวหนึ่งที่บอกกัดเรื่องที่บุญได้ชิดตัวหนึ่งที่บอกกัดกัดมีตัวหนึ่งที่ดังสกตกหรือบอกไปชิบร้อนครับ the ground reality บางท่านเอาขนมคุ้มคุ้มในอเมริกาไปวัดก็เท่าแต่จองกรองที่ระบายกาศักษาสาวชิ้วดักเอารัฐบาลจึงก่อนมีตัวในตีตั้งปีหนึ่งจึงเชียร์ต่ำนู่นข้อเท่าไปเชื่อประวัติพระดอลต่ำนกจัดเอากันหนาปะได้มีสำเร็จช้างต่ำดักนอมรัฐบาลพระดอลต่ำนกจัดเอากันหนาปะได้มีสำเร็จติดเอากราวรัฐบาลต่ำตัวเป็นนักรัฐบาลจังต่ำนู้นข้อเท่าต่างปีนั่งเท่าแต่มีนต่ำนู้นข้อเท่าให้นกน้องสุนกงไปจนตะปไต่การิคุณคณีดำใบอ่อยมีนการสถาปนาวิจิกาตาจำปัดวิจิอายุชีวิตในกาปิวัดเพราะสันบ่อันมีนการิคุณเพราะสันอย่าอันมีการเลือกล่างของปีจำนกอาวิจมีนจำนกสาวในรัฐบาลเต้คือเหมือนแมนสังคมปิจิตรปไตยอ่ะนังการสังคมกลุ่มนี้เคยไหมบ่ายท้าเด้ยอดตกสับแผลหายก็อัดเมียนตำนวดข้อเท้าจมพัวปิจิตรได้อัดเมียนกันเนี่ยในเพียบจมพัวปิจิตรได้ปิดพัวนครสังคมเชื่อปไตยยังเถื่อเชื่อไว้อย่าไว้กันดาวคืออ่อยเมียนตำลาเพียบอ่อยเมียนกันเนี่ยในเพียบจมพัวปิจิตรจังยมคาถาเวียมีวิจมไนท์มวยปนใต้ยืนยนไรไทยยืนอัดเมียนตำไนท์สำเร็จยืนติดตัวทุสก็สำเร็จติดปนใต้นกปีได้ยืนเมียนแค่เอาถ้าต้นอยากพิบอำนาจระเบียบนี้คือชี้อำนาจมุ้ยได้ยืงเต้าแต่ฝึกการิคุณรัฐบาลคลั่งล้างปัญญาอัดเผื่อวุฒิอัดเผื่อหังซาเดนกนงสังคมเชื่อตบไตให้อัดกระติการิคุณนกนงสังคมเชื่อตบไตคลั่งคลั่งประกอบโดยสถาปนาคือชี้วับทอละอ๋อมันแม้นวับทอกระติปัญต่ายอาการมันริคุณซุ่มกับล้มใจนายซุ่มกับล้มใจทนเทียนเนี่ยนาเถื่อข้อก่อมันเฮียนยิ้มมันเฮียนท่าเนี่ยนาปุกอลุยก็มันเฮียนยิ้มเฮียนท่าอ่านนั่งเบียกเกาะถูกปุ่นตีนกนงรอท่าบ้านกีตาวับทอนี่แกวับทอใจขณีซีวับทอใจขณีรู้วับทอใจต่ำไหนขณีวับทอใจลุยขณีได้เหมือนวับทอล้อตีเนี่ยได้ริกุนกีจัดตกทายชีขมังชีนกนงชีกระดาปะปะช่างถูกปุ่นอ่านนั่งเบียกตอนซ้อมสอบดีบ่าบ่าลุงมันจะในยี่ปีปฏิกันปุจีมาตามระบายการระบบองค์การสาธารณสุขได้คือการศึกษาสาธารณสุขนั้นคือทาปีประคมานั้นได้ไกลกรอนวิมีนเราดอลเราไปสตางค์พิโรยยังอยากไอ้กำหนดมาทาประเทศนี้คือมันมีการที่จำรานไอ้ที่ไอ้ยังสำหรับเอาไว้ในลุกในบ้านหรือในทาคณะปะประชางมีนตำรวจคอเตอร์แบบแบบนั้นไอ้บางนี้มองมือคณะปะประชางในการปุจิวิ่งนั้นดูจีคณะปะสังครูจีนตามมีนบานเทวีนะไว้ในลุ่มนัดบานมีประชาธานี่คือจีตุ่มนู่คอเตอร์บอกคณะปะประชางในใต้ตัดเทวีตามปัตเตอร์ยังมีการขอสาวชมพูตูนิตีหนึ่งเพียร์กับคณะปะประชางก็หล่อเมาคือกัดดาวตูนิตีประช่างตัวหนึ่งสักกรรมอภิปะสักกรรมระบบรัฐบาลล้อโดยซาแต่กัดดาวแต่หรือเพลาเตาหนึ่งห้อยบานชีกัดการสำเร็จปีดับปมเปิลกับไอ้เมามาเพย์ปมวยกับไอ้มาเพย์บูนกับไอ้ล้างตะโลดอห้าสปรามกับไอ้นี่คือชีดำหน้าดอตรำเตากัดดาวตัวหนึ่งตีตะแตงฉบับกัดดาวตัวหนึ่งตีมือรถหาบาลกัดดาวตัวหนึ่งตีริกุนรถหาบาลสหการนี่จะมวยอันจิ๋วจะมวยไปชีพรอดดำใบตรวจปีนัดมือตุ่งเวอร์ในกาไปวัดรถหาบาลตัวใบเฉียวมันเป็นจัดมันเป็นคลามแล้วปัญญากรดาวเต่าให้รัฐบาลเลยซาแต่เมียนกันอ่ะป่าช้างดอกคลังนั่งเฮยได้รัฐบาลชราหรือกับเต็กยูหรือกับฉับกัดฟื้นกาแก่ตุ่มรงคลักคลักสมัยปัจจุบันปัญญาระบบนโยบายทำไมนี่คือกำปุ้งแต่ตีนตุ่มแหละสกรรมมาเพียบตุ่มวือระบบน่ะป่าช้างเฮยจำบัดไปเศร้าหนูชนะเก่าใบละโฮดมาดอฉันนำปีบอลแบบใหม่ชิบบอดปิดสาวมุยได้ยื่นกู้แต่เรียนชิเมรินเมื่อได้ยื่นกู้แต่เรียนการหน้าขณะปะไปช่างดูตึกดาวเวียไอ
ไปเชียร์ไปเพียบยืงนั่งทะเลหายฟีปูยืงดาวเต้ายืงอัดประตอดาวนับไปเดี๋ยวยืงมีนกำลังคลั่งยืงมันโปร่งประตอดาวปนนี้ยืงดูจุ่มเฮียนยืงดูจุ่มห่อยืงดูกูคาหมดดาวตามรถหาบาลนกน้องยืงก้มเชียร์ตบท้ายมันตรำเต้าทีกันนักปะไปช่างกู้ชีกันนักปะเก้ารถหาบาลให้ไปช่างหนึ่งสกรรมแบบเพียบอัดสกรรมกันนักปะไปช่างแมนแมนดาวตัวอันตีชีกันนักปะระนอบตีพอไปทอสันเดียนักปะช่างคลายตีชีกันนักปะระนอบบ่มันประกาศรัฐบาลจมร้องก่อชี้กระดาษปะระนอบได้ไกลนั่นคือยืนกับพวงแต่ทะเลพลาวชุ่มจ้องไอเมียนกระดาษปะเก้ารัฐบาลกระดาษปะขนงรัฐบาลไอริคุนคือตัววิ่งตัวเมาในเจ๊คือบ้านปนแต่กันยมน้อยอาศกรรมยังเถิดแต่ริคุนศักดิ์กรรมมาเพียบปัตตกรรมโกตกรรมริคุนวิสัตแต่นกขนงรัฐธรรมนุนนกขนงฉบับเทียดบนเส้นเบิกกระถาปัตตกรรมนั่งอักเคราะห์ให้ไอบานสพีอนุมัติฉบับปัตตกรรมปัตตกรรมคือเหม็นด่าทาปัตตกรรมนกนงวิลานะแกเอาปัตตกรรมนกกระดาวิลนะแกเอาปัตตกรรมนกตีเลียนเป็นจิตตปไตยนะประสนบรถท่าผีบาลมุ้ยได้กึศหาปัตตกรรมอักเคราะห์ให้ได้บานแปลมาสัตว์ลายประหอเลขาหรือฉบับปัตตกรรมให้ได้บานรถท่าบาลขณะปะไปช่างขณะปะรถขนงรถท่าบาลอนุมัติฉบับนั้นตีมุ้ยตีปีประสนบการิกุลสถาปนาวิอักเคราะห์ให้ได้บานยึงด่ารถขนงรถท่าทอมนุนสัตจูรวมปฏิกรรมกฏกรรมจูรวมขนมองค์การกล่าวรัฐบาลจูรวมองค์สมาคมจูรวมขนมการสำนักเตะจูบจุ่มให้ได้บ้านยังหนักนกขนมรัฐธรรมนุนวิเชียรดอมมาเพียบปุ๊บเรื่องไอ้ได้ยืงอันเดอร์ไมน์อ่ะสกรรมมาเพียบต่างหากเรื่องไอ้ได้ยืงสำลับยุนกาเป็นจิตตุปไตให้ยืงหมอยโยยุนกากุมนี่ยุนกากุมนี่เกมจำใบเอายืงริคุนเต้เกอเอาดาวตามเมดับรวมวัปทอสันนี้นี่คือจีวัปทอตำเร้าเอาหน้าปากช้างดาวตามเอาไปชีพรอดดาตามเอาองการสังคมสิเวิร์ดดาตามกับปุ้งไตสำลับยุนกาไปชีตปไตได้กับปุ้งไตจับปะดาวบนโลกให้มีประสิทธิภาพขอบคุณบ่าลุงนัดในที่ยุคใกล้ตาลุงนัดมีหน่วยจองเลือกลายเตะตรงตำแหน่งประเทศบอร์บอยังประเทศได้บันทึกจุดร้านตายจีกับฮอร์บอยไปชีพรอดหรือก่อนชีการสันนิษฐานรวมชีกับฮอร์โปรเจชีตูเตวชีปิเซวิชีการตัวเขาเต้าระบบเมดักนอมประเทศนิมวยนิมวยช่วงปฏิอ้อตัวจะนอนปอลปอดเหม็นไปเชื่อประวัติเนี่ยคือครมปอลปอดอิงสิริคือสุพรจะนอนจัดบุญชนามปอนบุญจัดสมบูรณ์มาหดว่าชนามปอนบุญเก่าสบายแต่อดมีการที่จะมาซ่อมเหม็นโดยซาไปเชื่อประวัติโดยซาแต่ในยุบไปโดยซาแต่กาดักนอมโดยซาแต่ยืงโจนกรามสลับกลุ่มนี้สวีตกลุ่มนี้ยุนวันนั้นเราเนี่ยยืงโจมันตรมแต่กลุ่มนี้ยุนที่คือยืงโจกรามสลับกลุ่มนี้จันทร์เดียดช่างอาการที่จะมาติดตัวอาการเพื่อมีดำนายประมูลพระดมอาประมูลทนเทียนตัวลือกันดับใดจนมากระดับตัวหายนั่งอาการบำพลายทนเทียนทอมชีตอาการรัฐบัตรสไลเพียบอาการบำพลายสัตว์สไลเพียบระบบปิจิปรอดรวมลบสัตว์ได้เพื่อเอาลุ่มห่อปิจิตปไตกันได้รวมตัวนกขนงบอระบบปัจจุบันนี้คือชีกับห่อระบบไม่ดักนอมันแม่นชีกับห่อระบบปิจิปรอดดีสมกุลบ่าแตงเดมอ้อยชุกไม้ปกยมบานสปันทิโซคลายนอกุลลุกได้แต่บานจำนายปีวิลีมาถือกาบอกสายจุงเวนจันนังประเทศบอตบอยืนในครองทางไอเดบานอกุลกิบเรียบเรียลุกได้บานมาสมกุลបច្ចុប្បន្នខ្មែរប៉ុស KPO ដែលអស់លោកនៅនាងតាមតាមស្ដាប់នៅពេលនេះចប់តែប៉ុណ្ណេះបច្ចុប្បន្នខ្មែរប៉ុសសង្ឃឹមថាការតាមតាមស្ដាប់របស់អស់លោកនៅនាងនឹងទទួលបាននៅចំណេះដឹងដើម្បីជួយពង្រីកបញ្ញាដល់សង្គមមនុស្សជាតិក្រុមការងារព័ត៌មានរបស់បច្ចុប្បន្នខ្មែរប៉ុសយើងខ្ញុំនឹងពេលមកជួបអស់លោកនៅនាងនៅវេលាការផ្សាយនាថ្ងៃស្អែកជាបន្តទៀតសូមអរគុណ